কোন মাহাত কোন রাগ গানি। ঋতুর ছয়হান, ছয়হান আতে মাতে ইলাং যে মলব, মল্লার, হেইলুর, কর্ণাট, শ্রীরাগ, বসন্ত। হানতে কবি কর্ণপুরে মাতেছেতা, তার লেরিক অহাত। কর্ণাটক রাগ এগো আমার হরি সংকীর্তনে না গাই। আর্মিয়ে যুদ্ধর এবাকা তাঙর যন্ত্র বাজিতারা অহানাত, বাঁশিগো রহিতারা অহানাত, এরে কর্ণাটক রাগ এগো বাজিতারাগো। অহানলো কবি কর্ণপুরে খামকরেছেতা এগো না গাইও। হানতে এই রাগ রাগিণীর সৃষ্টিহান এহান। অধম এগই চুটি শৌ আগো লেখলোতা, রাধারানীর দেশে শালয় মন, রাধারানীর দেশে শালো ও মন, বৃহৎ বৃন্দাবন। ভাবের ভ, রসের র, নৃত্যের ত। ভাব রস নৃত্যে ভারত। হানতে এরে রাগ রাগিণী এতা যতহান যে ভারতবর্ষে উজ্জ্বল করে আছে, অন্য দেশে নোয়ারেছি। ভাব রস নৃত্য মিলিয়া আছি ভারতহান নাই। বয়োজ্যেষ্ঠ গিরিগিথানিরাং হমা থাইল, বারো কনাক গাউরো পুয়া পুরি জেলেই বানা নুংশি। হানতে আজিকার এরে নতুন পডকাস্ট খণ্ড এহানাত হাব্বিরে স্বাগতম জানিয়া আমার পডকাস্ট খণ্ডহান স্টার্ট করানি যিয়ারগা। থাম্বনেলগো দেখলাই আমার লগে অজা চন্দ্রমোহন গিরক আছে। গিরকর প্রথম এপিসোড অহানাত আমি যেহানি কভার করলাং, আজি দ্বিতীয় খণ্ডহানাত রাগ রাগিণীর বিষয়ে, আমার বিষ্ণুপ্রিয়া মণিপুরীর যেতা আমি রাগ রাগিণী আছে, বারো আমার ডাকুলা ইশালপার য়ারি, কিয়া বুললে আমার সমাজ এহান সংস্কৃতি প্রেমী সমাজহান। আমার শৌ আগো জরম অইলে ডাকগো, ডাকুলাগো, ইশালপাগো লাগের। মানু আগো মরলে ডাকুলাগো, ইশালপাগো লাগের। হানতে ঔ সমাজ অহানাত এরে ডাকুলা ইশালপার ভূমিকাহান কিসাদে অরতা অহান গিরকরাংত মি হারপানি মনেইতৌ। হানতে নিয়াম সময় নালয়া গিরকরাং মি আরাকখুরুম বিনম্রভাবে অনুরোধ করিয়া দ্বিতীয় খণ্ডে গিরকরে স্বাগতম জানাউরি। অজা, প্রথম খণ্ডর যেতা য়ারি দিলে হুত্তুমে বহুত হবা লাগিল। অহানর কা বুলিয়া অজা গিরকরে মি থাকাত জানাউরি। আজি আমি অজা রাগ রাগিণীর বিষয়ে টটারতাঙাই। আমার বিষ্ণুপ্রিয়া মণিপুরীর যেতা রাগ রাগিণী আছে। হানতে অজা গিরক খানিক আমার দর্শকরে এড্রেস করিয়া ঔ জিনিস অহান কুম্পেইত্ত স্টার্ট করানি মি তে হার নাপাসু, অজাই খানিক স্টার্ট করে দে। গিরকে আঙকরলে প্রশ্ন এহান, খানি পুরা ত্রুটি থা বলগা। ত্রুটি মানে এহান, রাগ রাগিণীতে শুধু আমারতা নাগই, আমারতা বুলানি অধিকার নার। আমার রাগ রাগিণী বুলতে যেতা রাগ রাগিণী দৌয়ে করি সেতা বিশ্বজগতরতা হারপেইস। আমারতা বুলানি অধিকার অহান না থার। তে বিশ্বজগতরতা যদি অইয়া থার, তাইলে ইত্ত দেশে অসমীয়া আছি, বাঙালি আছি, মুসলিম আছি, মণিপুরী আছি, রাগ দিতে তে কিয়া সমান নারতা? এর প্রশ্ন আহান থাইতইতা। রাগতে ছয় রাগ 36 রাগিণী বুলিয়া দৌয়ে হংকরিয়া গেছিগাতা। ঔতা সমগ্র বিশ্বজগতর কথা, আমারতা বুলানি নার। তো তানুরতাই আমারতাই কি অমিলান কেনে থারতা? বিশেষ কারণ আছে। আমি যে বসন্ত রাগ বুলিয়া গাউরি এগো, আমেরিকাতেও গার গো হে, জাপানেও গার, ভারতেও গার, বাংলাদেশেও গার, বিশ্বজগতে গাইতারা। কিন্তু ছন্দগো মান্দা নার। কিয়া মান্দা নারতা বুলতে প্রত্যেক সমাজ আহার, জাত আহার মাতৃভাষা আহান আছে তাহে। মাতৃভাষা মানে মানু এগরে চুম্বক এগই যেসাদে লোহাগরে আকর্ষণ করিয়া নেরগা নাই। তে আমার ছন্দ এগো, মাতৃভাষার ছন্দ এগো, অগই মানু এগরে চুম্বকর মতো দরিয়া ধরতাই। তে মাতৃভাষার ছন্দ অগতে আমেরিকানগই মরগই মান্দা নাইতই নাই। ইমার ছন্দ অগো। বা বাঙালির ছন্দ অগই, মোর ছন্দ, ইমার ছন্দ অগই মান্দা নাইতই। বাংলা ভাষাহানে ছন্দ আগো, আমার ইমার বিষ্ণুপ্রিয়া ভাষাহানে ছন্দ আগো। ছন্দতে কিন্তু মিল নেইতাই। ঠিক তজ্জন্য আমার রাগ রাগিণীতা বিশ্বজগতরতাহে। সুন্দরকাণ্ড, এই মাতৃভাষা মানে চুম্বকের মতো ধরিয়া থইয়া, তার মাতৃভাষার ছন্দ অনো তার, এই আমি গাউরি বসন্ত রাগে তাও গারগো হারপেইছি। ছয়রাগ সগিনী 36 রাগেতে সমগ্র বিশ্বজগতে গাইতারা, কিন্তু ছন্দ মানা নার। কে মানা নার? তা মাতৃভাষাহান, ওহানর প্রমাণ আমি খানি পরা দিয়া দিং। মণিপুরে তামকল লগা তামিও বুলি বারাক আগো বুলি, মেইতেই আগই মিয়ে তামকল লাং ওজা ওরা, মণিপুরে হোক, এপেও হোক। আমার কাছাড়েই হোক, ওজাগো আগরাং মেইতেই আগই মিয়ে তামকল লাং তার রাগগো দেনার সময় তার মোর ছন্দগো না মিলের। কিন্তু রাগগো তে ওজাগো আগরাং হিকেছি তাই মিয়ে। কিয়া না মিলে তা? তার মাতৃভাষার ছন্দ হলো তার রাগগো যারগা। মোর মাতৃভাষার ছন্দ হলো রাগ এগো যারগা। ভগবান কৃষ্ণই বিষ্ণু রূপে রাগ আরম্ভ করলো তা। ব্রহ্মাই বিষ্ণুয়ে। হঠাৎ মনে আহে। ব্রহ্মাই বিষ্ণুয়ে রাগ আরম্ভ করলা তা। রাগ আরম্ভ করতে রাগ এগর ভিতরে কয়েকটা বস্তু আছে, তা তানু প্রকাশ করে নোয়ারিলা। রাগ এগর ভিতরে তাল, মান, সুর, লয়, মাত্রা। রাগ এগর ভিতরে এতা তাল, মান, সুর, লয়, মাত্রা। এতা রাগের পঞ্চ আত্মা। আনতে মানু আগো গঠন করতে যেতা ঈশ্বরে বস্তু দেছে, কিতা কিতা দে এতা, ক্ষিতি, অপ, তেজ, মরুৎ, ব্যোম, পঞ্চভৌতিক দেহগো বুলিয়ারতে। আমার রাগ এগত এই পঞ্চভৌতিক জিনিসতা আছে তাহে। রাগ এগত ক্ষিতি, অপ, তেজ, মরুৎ, ব্যোম। এতারে আমি মাতিয়ারতা তাল, মান, সুর, লয়, মাত্রা। ক্ষিতি মানে মাটিহান নাই। মাটিহানে কিতা করেছে? বিশ্বজগৎ এহান ধারণ করেছে। সঙ্গীত জগৎ এহানও, বিশ্বজগৎ এহাত্ত নিয়াম ডাঙর বুলিয়া মনে করুরি মি। সঙ্গীত জগৎ এহান। এ সঙ্গীত জগৎ এহান ধারণ করিয়া কুমানো সহায়তা তাল এহানে। যদি সঙ্গীত এহান গাইতে, রাগ এগো গাইতে, তালহান বাগলে ভূমিকম্প দিতই। যেমন আমার পৃথিবী এহানে ভূমিকম্প নারেতা, আনতে প্রাকৃতিক কোনো কারণে দেরহান নাই। ভূমিকম্প আর সাগরের কারণে বা যে কোনো কারণ আহানে ভূমিকম্প, ঠিক অসারে আমার রাগ এগো গাইতে তালহান বাকলে ভূমিকম্প অইতই। মহাপাপ। আনতে পাপ এহানাত মুক্ত পেয়ারতা কিসারে? অজ্ঞানে করিলে পাপ জ্ঞানীলে সারে। হার নাপিয়া করলেও নাই। ও হার নাপিয়া করলে পাপ অহান অরে যদি আগই বুঝা দের, এহানে বুলিয়া বুঝা দের, হারপেইলে দে, পাপ অহান ককর। আনতে এরে রাগ এতা দেবে করেছি বুলুরিতা কিসারে, এই যে ব্রহ্মাই বিষ্ণুয়ে যেবাকা রাগ করলা, ওদের তাল মান সুর লয় মাত্রা তা নেই। চিকারি গই সার। বে চিকারি গই দিতারা। চিকারি গই দিতারা আনতে মূলাধার আগতে আছে অনে আমার হাব্বিরতাও। প্রত্যেক সমাজর প্রত্যেক ধর্মর মূলাধার আগতে মানতারা তা হাব্বিও। আগত হারগো। অগই হারপেইল যে ব্রহ্মাই বিষ্ণু আজি রাগ করতারা তাতে চিকারি গই দিতারা কিতাও কানা নাইতই। বুলিয়াতে কৃষ্ণলীলা বৃহৎ সারাবলীর 333 পৃষ্ঠাত ছয় ঋতুর উৎপত্তি। 33 পৃষ্ঠা না 34 পৃষ্ঠা ঠিক ঠিক মুরগত না সার নাই এবাকাতে। ও কৃষ্ণলীলা বৃহৎ সারাবলী লেরিকত এ রাগর সম্বন্ধে খানি উল্লেখ আহান আছেতা। এ ব্রহ্মাই বিষ্ণুয়ে রাগ করতে গালব নাঙে রোগ আকজার। গালব। ঔজারে বাদর আগো বইয়াতে হুনের তানা রাগ এতা। তে এতাই ব্রহ্মাই বিষ্ণুয়ে নাই তাল, নাই মান, নাই সুর মে চিকারি অইতে হানতে আহিল তানা। পাক, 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 পাক আহিল। আহিতে আহিতে বাদর ও কিহান অইল? প্রাণ ত্যাগ অবলগা। ত্যাগ অইল। প্রাণ মরিল থাকতে কঙ্কাল অগতে গাজারে বইয়া আছেগো নাই। বাদর ওর কঙ্কাল অগ। গিরিধানী মাতা ইতে না জানুগো, কিন্তু এতা মোর কথা নাগই, লেরিকর কথা হে। যে কঙ্কাল অগ রৈদর তেজে পচিল, পচিয়া কেলইয়া পড়িল, কিন্তু জিনিস দুহান তিনহান আহাতা না কেলইয়া, হুকিল। মস্তকগ, নাভিগ, মেরুদণ্ডগ। এতাতে না পচিয়া না পড়িয়া মস্তকত্ত তালুয়াত্ত করি নাভিগ পর্যন্ত মেরুদণ্ডগ থাইল, এগর লগে মারি তিনহান থাইলতা। মারি তিনহানর নাংতে ইড়া পিঙ্গলা সুষুম্না। মারি তিনকাছি। এহাছি বারর কঙ্কালগ থাইলহানতে হুকিল নাংতে এ মারি তিনহাছ জবর শক্ত অইল, রৈদর তেজে শক্ত অইয়া দেবাতে বৌহান দিলে রহের, প্রতিধ্বনি আহান করের। আমি যে গুচুরিয়ার এহানও প্রতিধ্বনি আহান, আকপিত্ত আহারহান নাই। ঠিক অসারে, ঔরে কঙ্কালগর ইড়া পিঙ্গলা মারি উহাছিত্ত করি, ইড়া পিঙ্গলা সুষুম্না, প্রতিধ্বনি আহান আহেরতা না। কিসাদে আহের হানতে হারপারতা মহাদেবে। ঔ সময় অহানাত, এগতে হুকে বলগা। হুকিয়া তার কঙ্কালগ শুদ্ধ আছে, মারি তিনহাছ মেরুদণ্ডগ নাভিগ মস্তক এগিয়ানি আছে। গণেশরে লগে লইয়া মহাদেবে ঔ গাছ ঔজারর তলেদে আহেরতা না, গালব বৃক্ষ ঔজারর। আইতে মহাদেবতে ইম্পানি অইয়া আটেরগ নাগই নাই। বম! বুলেরগ নাই। বম দের শব্দগ ঔরে কঙ্কালগত বাড়িহান দিলগা। বাড়িহান দিল হানতে এমন মধুর সুর আগর প্রতিধ্বনি অইয়া আহের। প্রতিধ্বনিহান অইয়া। মহাদেবর কানাত ফৌগেল, হ্যাঁ? এ ধ্বনিহানতে কুরাংত আহেরহান? এহানতে কুরাংত আহেরহান? বুঝলা, এগদে বারো আমি য়ারিহান বেলিয়া গেলুগাতা। বাদরগতে মরিল নাই। ব্রহ্মাই বিষ্ণু লাজ পেইলা। ও ভাই, আমি রাগ দিতে দে সামান্য বাদর আহিতে আহিতে প্রাণ ত্যাগ বুলে। কিহান অইলাংতা? বুলে বিষ্ণুয়ে মুরগ নঙিল লাজ পেয়া। মুরগ নঙেইতে তার অধরামৃত মাটিহানাত পড়িলতা বিষ্ণুর। এতা কিন্তু লরিকর য়ারি হে বাবা আছিলাই। ঔপেইত্ত সরস্বতীর উৎপত্তি। সরস্বতীর উৎপত্তিহান বিষ্ণুর অধরামৃতত্ত উৎপত্তি। উৎপত্তি ইয়াতে আজুর করলতা। প্রভু মোরে কিয়া সৃজন করলেগ? তোরে কাম আহান দিং। তোরে মি বাক শক্তি দিলু। রাগ সৃষ্টি কর। রাগ সৃষ্টি কর তি, মি তোরে বাক শক্তি দিলু। বুলান্তে সরস্বতী রাগ সৃষ্টি করানি অকরল। এরা ছয় রাগ 36 রাগিনী এতা সৃষ্টি করিরিতা সরস্বতী। সৃষ্টিতে করে গেল, ধরি না আমি মূর্তি আগ হংকরলে, মূর্তিগ, দুর্গার মূর্তি হংকরলে আমি মাটিগ, মাটির লগে ঘষিয়া থসি। ঠিক তদ্রূপ সরস্বতী রাগ সৃষ্টি করলতা, শুধু মূর্তিগ প্রাণ দিয়া নোয়ারল। প্রাণ দিয়া নোয়ারিয়াতে মেসায় থইলতা না। প্রাণ দেনার শক্তিহান সরস্বতীরাং নেই। রাগতে বিষ্ণুর আদেশে রাগ সৃষ্টি করল, প্রাণ দিয়া নোয়ারল। তে বিভিন্ন গ্রন্থে বিভিন্ন নমুনা মাতের। ওটাও যুক্তি আছে, কিন্তু এরে কৃষ্ণলীলা বৃহৎ সারাবলী য়ারি এহানাত এ লেরিক এহানরে মি কিয়া মানুরিতা বুলতে, লেরিক এহানাত কোনো পথে আমি জিনিস আহান পেইলুতা। শুক মুখাশ্রিত বাণী, লেরিক এহান পাকরিয়া যিতেগা আহানাত পেইলুগাতা। শুক মুখাশ্রিত বাণী, শুকগতে কুংগ? যেগ ব্যাসদেবর পুতক, ভাগবত ব্যাখ্যা করেছে। এগ মাতৃগর্ভে 16 বছর আছেগ নাই। ব্যাসদেবর মৈলকর গর্ভত 16 বছর থায়া ব্যাসদেবই যে ভাগবত রচনা করেরতা তা হুনেরগ, দেখেরগ, পেটগত থায়া। এতা। হানতে এগই মাতে এতা লেরিক অহানাত, লেরিক অহানার রাইটারগই মাতে এতা, মি মাতুরি এহান নাগই, শুক মুখাশ্রিত বাণী বুলে বেলতা না। ও বাবা রে! শুকদেবে মাতেছে এহান অসে, এহানাত মি ধরতৌগ। ব্যর্থ নাইতৈ শুকদেবর, বুলতে, ও কৃষ্ণলীলা বৃহৎ সারাবলীর চুতি মি দলুতা, সেট করে দলুতা না। ওক নাই লেরিক খানি পাকরউরিগ নাই। হানতে সরস্বতীয়ে রাগ সৃষ্টি করিয়া প্রাণ দিয়া নোয়ারল, থাবো লাগাও সাদে। এ মহাদেব গিরক এগই এরে বাকা পল্লুগা য়ারিহান। বম বম বুলিয়া গণেশরে লগে লইয়া আহেরগ। তে তার বম অর প্রতিধ্বনিহান ঔরে ইড়া পিঙ্গলা সুষুম্না মারি তিন গাছ তিন দিয়া আছে, তার রাশির সাথে। ঔপেইত্তরি মধুর ধ্বনি আহান আহের। মহাদেবে খাং লাগে ওদে চাইতে বাদরর কঙ্কালগ দেখলো। দেখিয়াতে লামেইল। লামিয়া অগলো বীণা যন্ত্রহান হংকরে আমার বীণাহান বুলিয়ার এহান বাদরগর মূর্তিগ হে। এগদে নাভিগ থাই, অগদে সাথে হয়ে তাই বীণা। মাত্র আরতে হুদ্দা তিনগ আছে। বীণা যন্ত্র তার তিনগ আছে। তিনো আসিতে কোনটা? এরে ইড়া পিঙ্গলা সুষুম্না। তিনো আছে। তো ওর কঙ্কাল ও লামিয়া, এগর বীণা যন্ত্রহান করে রাগ আরম্ভ করলো তা। রাগ আরম্ভ করলো আংতে, প্রাণ উপজয় হইয়া প্রথম আইয়া মল্লব রাগ এগো উবা হইল তা। মল্লব রাগ এগো। মহাদেবে নাচে নাচে দেরগো নাই, মল্লব রাগ এগো নাচে নাচে ইয়া মূর্তিমন্ত অপলগা। তার লগে আরাক রাগিণী ছয়গ আহিলা। আচ্ছা, ছয় রাগ 36 রাগিণী বুলিয়ার কারণ নয়। ও রাগিণী অগির নাঙ, এগো মল্লব, এগো রাগ হাবির রাজাগো। এ মল্লব রাগ এগো রাগিণী অগির নাঙ লেতা, ধানসী মানসী রামকেলি, সিন্ধুরা আশাবরী ভৈরবী। তে মল্লব রাগ এগোতে স্বয়ং মহাদেবর মূর্তিগো এগো। তে প্রমাণ আনতে লেরিকে পেইলু। লেরিকে এগো মহাদেবর মূর্তিগো, তার সেবা দাসীগি ভৈরবী দুর্গা নাই, সেবা তেইরও আছে। ধানসী মানসী রামকেলি সিন্ধুরা আশাবরী ভৈরবী। এগিও আয়া উপস্থিত হইলাগা। ওইলাগা থাকতে এগো লমইল, বারো বা আরাক রাগ আরম্ভ করলো, মল্লার রাগ। মল্লার রাগ ও আরম্ভ করিয়া এগো মূর্তিমন্ত হইল। তার লগে আরাক রাগিণী ছয়গ আহিলা। বেনাবলী পুনবী কানরা গৌড়া কামুদ কল্যাণী। এর ছয়গ রাগিণী আহিলা। বারো এর পরে বসন্ত রাগ আরম্ভ করলো। আরম্ভ করতে মূর্তিমন্ত গইল বসন্ত রাগ এগো। হানতে রাগিণী বারো ছয়গ আহিলা নাই। মহাদেবে নাচে নাচে লাগেছে গো নাই, কঙ্কালে হলো। তুরী পঞ্চমী ললিত পথ মঞ্জুরী গুঞ্জরী বিভাস। এতা বসন্ত রাগর রাগিণী। তা হাব্বি মাতে গেলাতে বহু সময় যিতইগা। প্রত্যেক রাগ আকিগর রাগিণী ছয়গ উপস্থিত হইলাগা, মূর্তিমন্ত হইয়া। হলো 36 রাগিণী। হ্যাঁ। ছয়গ রাগ, 36 রাগিণী। আচ্ছা। এতাই লম নাচে। ওই রাগিণীর ছয়গির আরাক সেবা দাসী, আকিগরতা ছয় ছয়গ আছে। বাপরে। আকিগরতা। ও তারে আমি মাতিয়ারতা, তা মুরগত যারগাতা। আই ওজা, কিত্তাও নেই ওজা। আইতইগ, ফটক আইতইগ। এতা অঙ্ক করিয়া সেই গিরিগিথানি, ছয় রাগ 36 রাগিণী, 36 রাগিণীর আকিগর তারা ছয় ছয় হইলে কতিগর? 200 কত কথা মরতা মিছা আহিলু পাহুরলু তা, চাচেক। 216 গো। 216 গো রাগ রাগিণী। ওতাই লম নাইছে। আবৌ এবাকাও রাগ আবিষ্কার করতারা। সঙ্গীত বিশেষজ্ঞই এবাকাও নুয়া নুয়া রাগ আবিষ্কার করতারা। মাত। ওজা, ওতাইলে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে যেতা আমি কর্ম করিয়ার, প্রত্যেক কর্মহার লগে রাগা রাগিণী এতা আমি ব্যবহার করিয়ার। হ্যাঁ। হানতে কোন কর্মহার লগে কোন রাগাগো? হ্যাঁ। ওজাই খানিক আমারে মাতে দে। এতাতে কর্ম এহান 7 দিন নাই। রবি, সোম, মঙ্গল, বুধ, বৃহস্পতি, শুক্র, শনি। হানতে রবিবারে যদি কর্ম এহান পড়লে কোন রাগ গানা লাগতই? এতা মল্লব গানা লাগতই। সোমবার হইলেতে মল্লারগো গানা লাগতই। এসাদে করে আতা। আচ্ছা, এতাও নাইল। বুলেতে কিহান অইতই, এই যে মল্লব রাগর রাগিণী আছে নাই, ওতাও গা দিলে ইয়া করতই। সৈগতা আগো গানা। হানতে এতাও গাইলেও ইয়া করতই। তে এরে 7 দিনে রাগতে ছয়গো, দিনতে সাতহান। কিসাদে করানি, ইয়ারি আহান। কিন্তু ওতা সেবা দাসী থাইতাই। তে এরে শনিবারে আরতা, আমি থাংসা বুলিয়ার নাই, এহার সেবা পাইতা যমজ সন্তান। আচ্ছা। জেঙাজুর আহান। জেঙাজুর আহান, এগিয়ে দিন আখাত শনিবার এহান সেবা করতারা, তারা একেঘর। সেবা করতারা 7 দিন এহান। তো এতাই লম না আছে নাই। 7 দিনতে অইল য়ারি আহান। এবাতে 7 দিন বাদে ছয় ঋতু, 12 মাস, কোন মাহাত কোন রাগ গাইতেইগো? কোন মাহাত কোন রাগ গানি? ঋতু ছয়হান, ছয়হানাতে মাতেইলাং যে মলব, মল্হার, হেলুর, কর্ণাট, শিরাদ, বসন্ত। হানতে কবি কর্ণপুরে মাতেছেতা, তার লেরিক অহাত। কর্ণাটক রাগ এগো আমার হরি সংকীর্তনে না গাইও, গিরিগিথানিয়ে গুরুত্ব য়ারিহানে মনহান দিয়া হুনিও। ছয় রাগ 36 রাগিনী আমার হরি সংকীর্তনে গানা এহান নির্দেশ করেছে, কিন্তু কর্ণাটক রাগ এগো না গাইও বুলে তারা। আচ্ছা। কবি কর্ণপুরে, তার লেরিকত পেইলুতা। কোন কারণে না গাইও হানতে না মাতে হেতা না। মেগো না গাইও হরি সংকীর্তনে। এহারলো অনুতপ্ত অইলু গিরিগিথানি মি। কোনো কারণ আহান থাইবকো বুলিয়া এহারলো চিন্তা ভাবনা করিয়া ঘুম নেই, খানা পিনা বন্ধ অইলু বুলানি ইয়া করলো। না পাউরি থাকতে। ওই মুহূর্তে গুরু কৃপা, মি আমার মাধবপুরে যা বুলতারা গাঙ অহাত্ত রাতি বাসক দিলাং, আরাক ওজা আগই মিয়ে। তে মি অহান বাইসাইকেলে চড়ুরি সময়হান। রাতিহান না ভজাইতে আইলে খেওয়াহান না পেইতৌ। খেওয়াহান লালনির আর পুল নেই সময়হান। তে রাতিহান ফবরি আউরিতা না। তে সরা বাসারি বুলতারা গাঙ অহানাত গিরক আগ নিকুলিয়া মোরে দেখলো। চন্দ্রমোহন, খানিক করে বাসা বুলিয়া আতহান তুলুয়ারি। দাদা, মোরে না দাহি। মি এপেইত্ত গিয়া সেলকম চিপি আলহানলো লবকে যিতু আবু হে। আল ধরতু আবু। গিরকে মোরকা নাবে তোরকা মাতুরিহানে খানিক করে উবাও। জাঙহান লামিলু। না জাং দিয়ানো লামা, সাইকেল তো লাম বুলের আর কি। দেনে মাতে বেলা কিয়ান। কাদানিও করলো। তি হারপা নাইলে মি কিয়া তোরে দাহুরিহান। গরে জিগাই। তোর অমূল্য সম্পদহান প্রভুয়ে মোরাং দেসে বুলের আর কি। হমিলুয়া, হমিতে বজিও করে ইচ্ছাপতি করে রাতে। নাই নিয়েও থাক রাত বুললো আর কি। ওপেইত মাতেরতা, মোর পূর্বাপুরুষতা ওজালোকেই। ডাঙর ডাঙর ওজালোকে গেলা, তা নাংতি হুনে থাইবে। ওতার করপে গাক্তা আছে ওতা। আমার বংশত আর ইশালপা পণ্ডিত নেইও বললাগা। তে কারাং দিতু বুলিয়া চিন্তা করতে, ভগবান ওই মোরে উল্লেখ করতে, তি চন্দ্রমোহনরাং যাদে বুলের। চন্দ্রমোহনরাং যাদে তা। বুলে ভগবান ওই মোরে ঠেলাহান দের তোর ওদে। তি নিয়া দেগা রে হানি। বুলে হাংতে, দাদা দে দে। মি কাম পাহুরলু, এতা বিচারা উড়িগো নাই। অমূল্য সম্পদহানতে মোরতা তো পিঠা পড়েছেগা। উবাইলু না তা। আমার কীর্তনর খুঁজতেই বলো না, গামছা একটা আগে যে কীর্তনে বলিলা ওতা, পাতলা ওতা। ওতা আলো পেশাসে করবে কথা। গানো জুইতে জুইতে আঠাগো পড়েছে, কালাগো ইয়া। নিকালিয়া থাপাড়া থাপাড়া দে, না থাপাড়ি থাক মোরাং দে। দিয়া সাইকেল আর কেরিয়ার হাত বাড়লু। বাজিয়া ছুটলু করে। থুইয়া সেলকম চিপিয়া আলে গেলুগা। কাম করলু সময় আর নাই। আলে লমকরিয়া আইয়া, হাবিতা লমকরিয়া, খেয়া পিয়া, গুরু মৈশর তালাবি আনা আছে নাই। সেন্দাত কাঠি মুকেইলু তা না। মুকেইতে রাগমালা বুলিয়া সাপা লেরিক আহান পেইলু। সাপা লেরিকহান। আচ্ছা, কোন দিন করেছি লেরিক ওহান? নেই। মুঙেদে সাত পাতা নেই আছে। সাত পাতা তো এবারা পেইলু, অর্থাৎ 14 পৃষ্ঠা তো পেইলু, মাইতে সাত পাতা নেই আছে। তলেদে কতিয়ান গেছেগা, মাতে নোয়ারোগি। ও যে 14 পৃষ্ঠা তো যেহানি পেইলু হানি। চাউথাং রাগমূর্তি এতা সাপা লেরিকে লেখেছে। এ মল্লব রাগ এগো মহাদেবর মূর্তিগো, অমুক রাগ অমুক আহ বলে, সে আজ কর্ণাটক রাগ এগো পড়লু কথা না। এগো মজা সন্দেহ আছে গো নাই। কবি কর্ণপুরে মাতেছে যে এগো হরি সংকীর্তনে না গাইও। কেনে না গাইও না, সেই গীতা বলে চাউরিতা। আচ্ছা। কর্ণাটক রাগ এগো মহাদেবে যেবাকা সৃষ্টি করলো হানাত আয়া মূর্তিগো ইয়া উবা অসেগা। উবা অইতেগা, দলাগড়া ওর লেম্পালানাত বাঙ্গরি বাড়ালো, বিঙেদে রাতে আলো ধরেছে। বাতর বারা অসিহান। এরে কর্ণাটক রাগ এগো। তার আহিওগি যুদ্ধক্ষেত্রে জানা দাপার। আহিওগি। অবিত্ত করি গাড়িগত্ত রকত ফুটা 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 নিকুলের। রাগ এগো সৃষ্টি করিসে ঔহাত মহাদেবে প্রাণ দিল সময় ঔহানাত। আহি পানি পড়িল। এই কবি কর্ণপুর গিরকে যেগো হরি সংকীর্তনে না গাইও বুলে তাতে এগোতে যুদ্ধর মূর্তিগো। তে আমার গৌরাঙ্গ মহাপ্রভু এতে যুদ্ধর য়ারি নেইগো। মাইর খাইয়া প্রেম দাস বুলেরগো। ঔহানলো হরি সংকীর্তনে না গাইও বুলে তাহে। লেপান লেপইলু আর কি। তে এগো বিষয় ফ্লো করুতা। এগো তো যুদ্ধর রাগ অইলেতে যুদ্ধর এবাকা দেশ আহাত দেশ আহাত প্রধানমন্ত্রী আগো হবা গুণী আগো বাংলাদেশে যারগা। যন্ত্র দানং অকরতারা তাই। কর্ণাট বাঁশি রহা রহা আর্মিয়ে ইয়ে করে করে, প্রেট করে করে দেখাইতারা রক্তারা হাত বাঁশি এগো রহিতে এরে কর্ণাটক রাগ এগর সুরগো অর। এ যুদ্ধর রাগগো। এগো এবাকা আবো পর্যন্ত আর্মিয়ে থসি। কর্ণাটক রাগ এগো। আমার সংকীর্তনে নেই এগো, আর্মিরাং আছে তাহে। এহান হারপিয়া থইও। আর্মিয়ে যুদ্ধর এবাকা তাঙর যন্ত্র বাজিতারা অহানাত, বাঁশিগো রহিতারা অহানাত, এরে কর্ণাটক রাগ এগো বাজিতারাগো। ঔহানলো কবি কর্ণপুরে খাম করে তা এগো না গাইও। আনতে এই রাগ রাগিণীর সৃষ্টিহান এহান। আনতে ঐ থাংতে, তে এক কঙ্কাল এগোলো ছয় রাগ 36 রাগিণী করলোগো নাই মহাদেবে। এহানতে বীণা যন্ত্রহান নাই। তে এহানতে তারাতে প্রয়োজন না পড়ের। তাতে দুলবিগো কিলিং অগলো বম বম করিয়া ত্রিশূললো আটেরগো। রাগ এতা মূর্তিমন্ত করিয়া লম করিয়া বারো সরস্বতীরাং দিয়া এরতা। এরে যন্ত্র এহান নেগা। এহানলো তি আরাকৌ রাগ সৃষ্টি কর। বেদান সৃষ্টি কর প্রাণ, এরে যন্ত্র এহানলো প্রাণ দিয়া পারতেই তাহে। অদ্যাবধি সরস্বতীয়ে রাগ সৃষ্টি করিরি এ যন্ত্র এহার দ্বারা। ঔহান নাঙহানতে কিহান বীণা যন্ত্রহান। তে আমার এরে তারি না তারি তা না তা না বুলিয়া দিয়ারেগো। অন্য যন্ত্র উচ্চারণ করে নোয়ারের, এ তিন তারর বীণা এগোই পারের তাহে। তারি রি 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 তা না। এগো, এরে বীণা যন্ত্র ঝংকার এনে মাতে উচ্চারণ করে পারের, আধুনিক যেতা যন্ত্র নিকালাসে তাই নোয়ারতারা। কারণহানতে কিহান? এরে রাগ, আমার রাগ এতার সৃষ্টি কুরাংত ইলতা বুলতে এরে গুরিগো মি দেখা দিং তোমারে। ইড়া পিঙ্গলা সুষুম্না। এগত্ত এতা। তে এগর য়ারি আহান। য়ারি দিলু মাইতে পুঙ্খানু বুলিয়া বুঝে, জিনিস আহান হারপানি দরকার। মনমোহন বুলিয়া রাইটার আগো, কবি আগো। এগো ইকরেসেতা, এরে যন্ত্র য়ারি য়ারি শো এহান। তিন তারের এক বীণায় আছে, নিজ করবীণে ধরিয়া ত্রিগুণে আপনি আপন বাজিতেছে। ওরে গাজার আছে আপানে রখলো নাই, কুঙগয়ও না ধরেছি, য়ারি এহার লগে মিলের কথা না। নিজ কর, কর মানে হাত, কুঙগয়ও না ধরেছি আপানে রুহের। তিন তারের এক বীণায় আছে, নিজ করবীণে ধরিয়া ত্রিগুণে আপনি আপন বাজিতেছে। যন্ত্রমুখে আছে মন্ত্র ভরা। এ যন্ত্র এহার থতা আছে, তার মন্ত্রর সীমা নেই। কিন্তু বাবা সে হুনো, বেদ, বিধি, শাস্ত্র, তন্ত্র, গ্রন্থ ছাড়া এ যন্ত্র এনে মাতের য়ারি অতা বেদত নেই, বিধানে নেই, শাস্ত্রত নেই, গ্রন্থত নেই। বেদ, বিধি, শাস্ত্র, তন্ত্র, গ্রন্থ ছাড়া এতাত নেই য়ারি একটা দেরতা না। এ যন্ত্র এনে। ব্রহ্মরন্ধ্র মূলে খেলে কুতূহলে হংস হংস বলি ডাকিতেছে। এ যন্ত্র এহান আমার দেহগত আছেগো নাই। ইড়া পিঙ্গলা সুষুম্না এগত আহে তাই। এগত আহে নাই। এতাই বেদ বিধি শাস্ত্র তন্ত্রর য়ারি নেই এতারাং। এতাতে কোন, এতার য়ারিতে নৃত্য জগতর য়ারি। আমার মাইক জগতে যেতা বেদ বিধি শাস্ত্র তন্ত্র যেতা লেখেছি অতা হাব্বি মাইক জগতরতা হে। হারপিস। ব্রহ্মার সৃষ্টিহান হাব্বিহান মাইকহান। এহান নিত্যহান নাগই। মহাসাগর, মহাদেব, মহামানব, মহাকাশ, এতা হাবি মায়ারতাহে। মহাদেবও মায়াগোহে। মহাসাগর এহানও ব্রহ্মার সৃষ্টিহান নাই। ব্রহ্মা হতে মায়ারও নাই। এতা হাবি মায়া। এ যন্ত্র এহানি এতার য়ারি না মাতের। নিত্য জগতর য়ারি। নিত্য জগতহানতে কিসাদে অসেহান। অন্তে পা য়ারি এতা আকতাত পরে বলুয়া বাবা সিরাই। যেখানে চন্দ্র সূর্য নাই, যে জায়গা চন্দ্র সূর্য নেই, আপনি আলোতে আলো, ও জগতর য়ারি। এহানর এলাসোহান জানিয়া না জানিয়া আমি লেখে আহিলু। ওহানি মাতেকসোহান দিয়া হুনুই তো। দে, ওজা। হ্যাঁ। রাধারানী দেসে সালয় আকন খাই নামালে এহান পরিপক্ক নাইতই। স্থূল প্রবর্তক সাধক সিদ্ধি আমার ভজনীয় য়ারি, এতা কিন্তু প্রবর্তক সাধক এতা মায়িক জগতরতা। স্থূল দেশহান মি যতদিন দীক্ষিত নাইসু, দীক্ষিত নাইসু দিনে আনি স্থূল জগৎহান। আনতে প্রবর্তক গুরুরাংত শিক্ষা উপদেশ পানা করলু। গুরুয়ে মোরে শিক্ষা দেনা করলো, অহান প্রবর্তকর দেশখান। সাধকতে বৃন্দাবন, আনতে ও বৃন্দাবন ওহান, এহানও মায়িকখান। কিয়া মায়িকখান অরতা, গিরিগিথানি? মাত ফিতালো মৌয়া 84 ক্রোশ বুলে পারতারা তেইপাং মানুয়ে। ফিতালো মৌয়া, মাহিয়া, মৌয়া 84 ক্রোশ বৃন্দাবন। মানুয়ে মাহে পারলা অন্তে মায়িকখান নাই। নিত্যহান নাই। অন্তে এরে প্রবর্তক সাধক সিদ্ধি, সিদ্ধির দেশ ওহান। প্রবর্তকর রাজাগো কুংগো, প্রবর্তকর দেশর মালিকগো কুংগো? আমার এরে গৌরাঙ্গ মহাপ্রভু বুলিয়ার এগো। এগো প্রবর্তকর দেশর মালিকগো। বারো স্থূলর দেশতে ইমা বাবা। স্থূল দেশর মালিক কুংতা? ইমা বাবা। ইমা বাবাই যেবাকা গুরুরাং দিতইগা, ওদে প্রবর্তকে নিল গৌরাঙ্গ মহাপ্রভুর দেশ ওহানাত। এগোই বারো আমারে নেরগাতা বৃন্দাবনে। এগোই। আনতে আমি যে বর্তমানে গুরু প্রণালী বুলি আহান লইয়ারতাহে। গুরু প্রণালী মানে এমন ভগবান দেরহান নাগই। গুরু প্রণালী আহান মাতেরতা বৃন্দাবনে জাগা প্র্যাকটিক্যাল করা জাগা। এরে পে নবদ্বীপর পড়াহান তোতা লমইল, অর্থাৎ প্রাইমারি স্তরহান লমইলে মাহিতে হাই স্কুলে জাগা, হাই স্কুল লমইলে তে কলেজে জাগা। য়ারিহান। আনতে হাই স্কুলর কাম এহান প্রবর্তকে করে ইল, গৌরাঙ্গ মহাপ্রভুয়ে। আনতে প্রবর্তক, সাধকর মাপুগতে কুংগো? শ্রীকৃষ্ণ, নন্দের নন্দন কৃষ্ণ। তার আশ্রয় নেগা। বারো সিদ্ধি, সিদ্ধির দেশ অন্তে রাধারানী রাজাগো। আনতে এরে আমার কৃষ্ণই রাজাগো সে দেশ এহান ফিটালো মৌয়া ইতাহে। রাধারানীর দেশ অহান বৃহৎ বৃন্দাবন। সিদ্ধির দেশ ওই বৃহৎ বৃন্দাবন। বৃহৎ মানে ডাঙর অসে, কতিহান ডাঙর অসে, মাপকাঠি নেই। মাপকাঠি নেই। ও দেশত বেলি জোনাক নেই। ওহার প্রমাণ বাস্তবে আমি চলিয়ার উদাহরণ আহান দিং। আমি মানসিক রাস আহান করিয়ার ওহানাত। গিরিগিথানি, মাথা ইতে না জানো, কিন্তু এলে এহান মনহান দিয়ে হুনে দিবাং। পইলা পালা আহান করিয়ার। পালা অনে রাগ আগ দিতারা, ইশালপা আগই ডাকলতাই। রাগ মানে কিতা? প্রভুর মূর্তি নিরূপণ করা। নবাক্ষর, এতা মাতানির সময়হান এরা দিয়া মাতুরিতা। আগে যে মাতানি থকইলতা। নবাক্ষরে রাগ। আচ্ছা, রাগ এগো প্রভুর মূর্তিগো। অক্ষর নয়গোলো করানি। এ করতে মেলাগো, সে কেন নবাক্ষর বুলরাইতা? না, নবাক্ষরে। নবা করতে কিয়া অইতই তা এপেইত? প্রভুর মূর্তি আগো নিরূপণ করতে গিয়া নববিধা ভক্তি ছাড়া নার। ভক্তি তা নয়হান আয় তা আমারতা। ঔতা নাং লেখিয়া কিতা করতে? ঔ নয়হান প্রয়োগ না করলে প্রভুর মূর্তিগো নার। হান্তে আমার পালা এহানে অকরলা রাগ এগো, গৌরাঙ্গ মহাপ্রভুর মূর্তিগো। রাগগো লমিয়া দিতারা হান্তে কিহান? জয় জয় স্বর্ণময় নবদ্বীপ ধাম। এলা এহান দেখলে, নবদ্বীপ বুলতারা এহান হুনা আনে। এ ধাম এহান। নবদ্বীপর মালিকগো তে কুংগো? গৌরাঙ্গ মহাপ্রভু। গৌরাঙ্গ মহাপ্রভুর মূর্তি এগরে পালা এহানে হংকরলাং তাই। পালা এহানে গিয়া সিল করেরগাতা রাসধারী গরাং। রাসধারী গরাং। রাসধারী গরাং সিল করিয়া এগোই রাতিকা রাস এহান গাই না, গোপী নাচুইতেইগো নাই। এগো রাগ আগো করেরগো নাই। এগোই অকরে রাগ অগো। এগো কার মূর্তিগো? নবদ্বীপহান লমিয়া সাধকর দেশ। বৃন্দাবনে নিয়া সিল করলগাতা হে। এগোই নিয়া বৃন্দাবনে দে, নবদ্বীপেত্ত বৃন্দাবনে দে আইলগাতা বার্তনে রাসধারী গরাং সিল করলগাতা। রাসধারীগোই করতই রাগগো, তে কোন রাগগো? স্বয়ং নন্দের নন্দন দ্বিভুজ মুরলীধারীর মূর্তিগো। এগো তা নিরূপণ করলো, রাগ করলো। লমই দেয়া দের হাতে কি এনে লাহান। রাগ মূর্তি নিরূপণ করে, ওতে হেইচা প্রার্থনা করানি নাই, ভক্তি করানি নাই, ঔপেইত ভক্তি অন করেরতা। এরা নবদ্বীপর রাগ গৌরাঙ্গ পালা এহানে করলো এগো, জয় জয় হমা দেউরি, স্বর্ণময় নবদ্বীপ ধামর মাপুগো, গৌরাঙ্গ মহাপ্রভুরে। এ রাসধারীগোই রাগ লমিয়া দের এলা হান্তে গুয়া। জয় বৃন্দাবন চন্দ্র, বৃন্দাবনের এই মোর স্থান, দিব্য চিন্তামণি ধাম, রতন মন্দির মনোহর, জয় বৃন্দাবন চন্দ্র। তার মধ্যে হেমপীঠ, অষ্টদলে বেষ্টিত। হেমপীঠগো বুলিয়া আছেগো, পাতা আটহান। অষ্টদলে প্রধান নায়িকা, পাতা কিহানাত অষ্ট সখী আছেগো। অষ্টদল, অষ্ট দল মানে পাতা, অষ্ট সখী আছে। ঔপেইত শ্রীমতী রাধা প্রধানগো। অষ্টদলে প্রধান নায়িকা, তার মধ্যে রত্নাসনে বসিয়াছে দুই জনে, সে মোর সঙ্গে সুন্দরী রাধিকা। এরে অষ্টদশ সখীয়ে বেষ্ট করে থসিতা পদ্মগো। বুকগত রাধাকৃষ্ণ দেখিলে থইতা। অরূপ লাবণ্য রাশি অমিয়া পড়িছে খসি। তানুর রাশিহান অমৃত জঙিয়া পরের পারা, অমিয় মানে অমৃত। জঙিয়া পরের পারা। অমিয়া পড়িছে খসি। হাস্য পরি হাস্য সম্বাহনে ব্রজগোপী আটকে কই করিয়া এ দেখিলে খেলতারা অহান। কত আনন্দ। নরোত্তম দাসে কই নিত্যলীলা সুখময়। সেবা দিয়া রাখো শ্রীচরণে, জয় বৃন্দাবন চন্দ্র। হান্তে নরোত্তম দাসে, এগো নরুহে, কিন্তু কৃষ্ণ কৃপাহান কতিক জবর করে পাসে, গুরু কৃপাহান উত্তম, নরের উত্তম, নরোত্তম। এগোই মাতের তারে, মোরে পতা সেবা দিও। হান্তে এরে আনিলাতা বৃন্দাবনহান আমার মৌয়া পারিসি বৃন্দাবনহান। এহার রাজাগো কুংগো? কৃষ্ণ। পয়লাকার পালা এহানে গৌরাঙ্গ মহাপ্রভু মূর্তিগো নাই। দ্বিতীয় রাসধারীগো যেতা কৃষ্ণমূর্তিগো রাগগো। এবাকাতে প্রবর্তক সাধক সিদ্ধি, সিদ্ধির দেশর রাজাগতে শ্রীমতী রাধা নাই। আচ্ছা, গোপী এতাই রাসাত হমি আরাক রাগ আগো করতারাতা হে। অগো শ্রীমতী রাধার মূর্তিগো। জয় জয় রাধে গোবিন্দ মোহিনী, জয় জয় রাধে। শ্যাম সঙ্গে রসরঙ্গে নিকুঞ্জ কানন মাঝে জয় রাধে। হানতে এরে রাধার মূর্তিগো। প্রবর্তক সাধক সিদ্ধি, সিদ্ধির দেশে অকরল রাগ রাধার মূর্তিগো। তে দেশ হানতে কিসাদে অসেগো? মাপকাঠি নেই আর নাই। বৃহৎ বৃন্দাবন বুলের। ও দেশ আমার বেলি জুনাক আছে দেশহান নাগই ঔহান। হানতে অধম এগই চুটি শৌ আগো লেখলুতা, রাধারানীর দেশে সালয় মন, রাধারানীর দেশে সালো মন, বৃহৎ বৃন্দাবন। রাধারানীর দেশে সালো মন। ও দেশে নেই বাবাই মা, জিয়া জিপুত মৌয়ের ভানা। ও দেশে ইমা বাবা নেই, জিয়া জিপুত নেই। জিয়া জিপুত মৌয়ের ভানা, রাতি দিনর নেই কোনো চিন। এহান রাতি এহান, এহান দিন এহান কোনো চিন নেই। তার আলোতে আলো। রাতি দিনর নেই কোনো চিন। রাধারানীর অষ্ট সখী, ও দেশে রাজা পালসি। দেশ অনাত রাজা আকিগছি এরে, বৃন্দাবনে কলকরে থইলিয়া তাই, ও দেশ অনাত গিয়া রাজা আকিগছি। ও দেশে রাজা পালসি, মন্ত্রী মঞ্জুরির উপাসন, বৃহৎ বৃন্দাবন। এবাকাতে রাজা পালসি নাই, এতার মন্ত্রীতে কুংগো? অষ্ট সখীতে রাজা পালসি, মন্ত্রীতে কুংগো? মন্ত্রী মঞ্জুরির উপাসন, বৃহৎ, মঞ্জুরি বুলিয়া মাতিয়ার এগো। এগো কোনো আজাং আছেগো নাগই। মনকে অঞ্জলি দেওয়াটাই মঞ্জুরি। আতে, এবাকা ও দেশ জিতে গেলে, মনহানলো জিতেগাগো। মন্ত্রী মঞ্জুরির উপাসন, বৃহৎ বৃন্দাবন, রাধারানীর দেশে সালয় মন। দীনচন্দ্রর এ ভাবনা, ব্রজর সিদ্ধ দেহ বিনা, রাধারানীর ইয়া থাং নাইত মন। অর্থাৎ সিদ্ধ দেহ না পেলে তি দেশত গিয়া নরবে। তা সিদ্ধ দেহ পানা কঠিন কথা। হ্যাঁ, রাধারানীর ইয়া থাং নাইতই ও মন। রাধারানীর অষ্ট সখী, ও দেশে রাজা পালসি, মন্ত্রী মঞ্জুরির উপাসন, বৃহৎ বৃন্দাবন। এপাগা, এতে ভজনীয় পরম কথা নেই। ভগবান কৃষ্ণ 84 কোশ বৃন্দাবনে যেহান খেললো হান লমইল। লমইল, এপাতে নেই নাই, গুরু কলিকালহান নাই। তা কুরাং গেলগা তা? নিত্যধামে গেলগা। নিত্যধাম হানতে খানাও নেই, পিনাও নেই, বেলিও নেই, জোনাকও নেই, ইমা কিত্তাও নেই। তার দর্শনে হাব্বিতা। এলা আরাক পদক হয়তো হঠাৎ মুরগত নাহিল মরতা। হানতে এরে দেশ থুল প্রবর্তক সাধক সিদ্ধি, থুলর গুরুকে ইমা বাবা, প্রবর্তকে গৌরাঙ্গ মহাপ্রভু স্থূল প্রবর্তকে সাধক, সাধকর দেশন বৃন্দাবন কৃষ্ণ ভজনা করানি, কৃষ্ণ ভজনা করিয়া বৃহৎ বৃন্দাবনে যানা, নিত্য দেশহান ঔহান। ঔহাত গিয়া পারানি, এ সাধনা একুশ করিয়ারতা। সাধনা মানে কিহান হারপাতা? অভ্যাস। মরণে যা মতি সা গতি। হারপেইস। মরণ এহাত মরতেই সময়তে যেহান নিংকরতেই ঔহান, ঔহান পেইতেই আগো। মরণে যা মতি সা গতি। মরণ মোর অন্তিম সময়হাত প্রভু তোরে নিংসিং অনার কাজে বুলিয়া, মরণে যা গতি। নিংসিং অনার কাজে বুলে যোগী ঋষি, মুনি ঋষি এতাই সাধন ভজন এগো হাবি করতারাতা। হুদ্দা মোর মৃত্যু দিন অর কালে প্রাণহান যাবাকা নিকুলিয়া যিতইগা অনা, প্রভু মি তোরে দেখে পারানি। অনে তা নিত্যধামে গেলুগা। য়ারিহান। নাইলেতে, মি যদি গুরুগো দেখুরি, গুরুগো জরম অইতৌগা অনা। মোর যেবাকা শেষ নিঃশ্বাসর সময় হয়। আনতে মানু আগ দেখলে মানব কুলে যিতৌগাও। বাঘগো দেখুরি যদি বাঘ ইয়া জরম অইতৌগাও। মরণে যা মতি সা গতি। মরণর সময় আত্মাও যিতেগা সময়ত তি তারে স্মরণ করে পারানি। অন মরণে যা গতি, সা গতি, মরে পারানি। এহান কথাহান। ঔ দেশ যানাহান অত সহজহান নাগই। তে আমার রাগ রাগিনী এতা, এতালো গেছেগাহান। হারপেইস। মাতে গেলু নাই, প্রবর্তক সাধক সিদ্ধি, সিদ্ধি সে রাধারান, রাগ রাগিনী এতা। এবাকাতে আমার এগোতে আহানি ইয়া করলো। গিয়া বড় সুগাও কুঙো আগতে, তেউ না কাম করর মোরে। বর্ডারও লালুলে বুলে নাও মাতর। তোর কথাহান এতা আমার রাগ রাগিনী, আমি গায়ারতা। কিন্তু গায়ার এহানাত এরে, এবার নামার উতা আগে দে। হ্যাঁ, বিশ্বজগতে আছে রাগতা আমিও গায়ারতা হে। মাতৃভাষার ছন্দ হলো মোর রাগগো। তোর মাতৃভাষার ছন্দ হলো তোর রাগগো। এহান আর কিন্তু কথা নাই। এর আমার রাগ এতা সাদে ইয়া আছে এতা। আমি তো কিসাদে পেইলাংতা এতা। বাংলাদেশে মানু আছে, দালুয়া জরম অসে, আমি তো কিসাদে পেইলুতা। এতা দৌর জিনিসহান। পেইলাং সূত্রগো আনি। ভারতবর্ষহান কতিহান গুণীহান, লেরিক পাকলে হারপানি। ভাবের ভ, রসের র, নৃত্যের ত। ভাব রস নৃত্যে ভারত। এনতে এরে রাগ রাগিনী এতা যতহান যে ভারতবর্ষে উজ্জ্বল করে আছে, অন্য দেশে নোয়ারেছি। ভাব রস নৃত্য মিলিয়া আছি ভারতহান নাই। তে ঔ ভারতবর্ষহান একছত্র রাজা আছিল ভরত মুনি। ওর পাকিস্তান তা দরিয়া নাই। ভারত এপাগা তো লইতা নাই। হয়, হয়। অনেক জায়গা, অনেক দেশ। ভারত। একছত্র রাজাগো ভরত মুনি। ঔ ভরতগতে কুংগো? আমার বিষ্ণুপ্রিয়াগো। হারপেইলাইতা, ভরতগো ক্ষত্রিয়গো। ক্ষত্রিয়গো, ওগো। তে তার বাপকর নাঙহান মাতে নোয়ারিং, মি ক্ষত্রিয়গো আমি লেরিকে পাসু। ও ক্ষত্রিয়গো। ভরত। ভরত মুনি ওগো। আচ্ছা। ক্ষত্রিয়গো। হ্যাঁ। আনতে এগোই ঔ সময়ত এরে ব্রহ্মা গিরকরাং রাগ তামকরেছেতা, আমার দৌর রাগ এতা, তা তামকরেছেতা। তে ভরত মুনিয়ে পেইল, তে আমার রাজা ওই পেইলহান নাই। অটোমেটিক আমার ধারাবাহিক আমি পেইতাঙাই। পেইলাং। এই যে মণিপুরী রাগ এতা ভরত মুনিরাংতো আরম্ভ করিয়া আইলতা। আইয়া, আইয়া, আইতে, আইতে এবাকা আমি গায়ারতা। মি এবাকা রাগগো দিং। আগেকার আমার ওজা লিখে গাছি রাগগো। হুনো। তা, আ, রি, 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 তাও, নাও, তাও, নাও, রি, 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 রি। অর্থাৎ অ, আ, হ্রস্ব ই, দীর্ঘ ই, হ্রস্ব উ, দীর্ঘ উ, হ্রস্ব ঋ। আনতে এহাত প্রশ্ন আসতে পারে, অ, আ, হ্রস্ব ই, দীর্ঘ ই, হ্রস্ব উ, দীর্ঘ উ, হ্রস্ব ঋ, এ সপ্তস্বর। ও নামাতে কেতা মাতলেতা? হ্যাঁ, আদি বাংলাহাত, আগে পয়লা যেবাকা বাংলা বিন্যাস করেছে সময়হান, বাংলা অক্ষর বিন্যাস করেছে মানুগো পঞ্চানন কর। এ বাংলা অক্ষর পয়লা হংকরেছেগো, অগর নাঙহান পঞ্চানন কর। মি কুরাংতো পেইলুতা? মোর জেলাশৌগ যেবাকা মাত। এহানো জাতি প্রথম খণ্ডহানাত মাতলেগো। এহান মাতলুগো থাং। হায়। হ্যাঁ। হ্যাঁ, খামকর হবা আছে। হায়। হানতে ওজা, মি আরাক প্রশ্ন আহান করানি মনাউরিহান। আমি শ্রাদ্ধ আহান অইলে, হ্যাঁ, মালঠেপে যিয়ারগা। মালঠেপে গেলেগা খোয়ামফামগো বহের। ওপেইত গিয়া পয়লা ওগরে হমা দিয়ার। হ্যাঁ। হানতে খোয়ামফামগো মহাদেবগো রূপ আহান বুলি আমি হারপাহি হুনেছি। হ্যাঁ। ঔসাদে ও পালাহানার ভিতরে বা মালঠেপগর ভিতরে যে গিরিগিথানি পদবী আকতালো বহেছি, হ্যাঁ, হাব্বিরতাও নাঙ কিহান আছে। আছে। ওজা গিরকে ও নাঙহানি, হ্যাঁ, হ্যাঁ, কিহান, হ্যাঁ, আমার দর্শক হানতে মি আর জানি। আর আগো আগাও বাকি থইলে, গুরিগো বাকি থইলে আগাগোত্ত মাতলেতা। আমি কর্ম আহান করতে পয়লা কিহানলো আরম্ভ করিয়ারগো? কর্ম এহান করতে অকরগো কিহানলো? বারতং লাংলা কাপালি এহানলো। তে আঙকরর নাঙ এহানিতে ভক্তিতত্ত্ব মালাত পেইতেইগো হে। এরে মাত্র ইয়ারি আনিতে না পেইবে। ভক্তিতত্ত্ব মালাহাত পাকরলে, সাম্বাসাগো কুংগো, সেবারিগো কুংগো, ইশালপাগো কুংগো, ডাকুলাগো কুংগো, খোয়ামফামগো কুংগো, আরামখামগো কুংগো, এতা হাব্বি ভক্তিতত্ত্ব মালাত ইকরে থোয়া আছে। ওকে। কিন্তু এরে মি মাত্র ইয়ারিতে না পেইতেইতা। কিহান না পেইতেইতা বুলতে এরে কুংহান মাতিং বুলুহান, সেরকো গিয়া পড়েরগা। এরে, পানা তাংখা। হ্যাঁ, এহান হংকরানিহান। এহান কিন্তু আরোপি জিনিসহান হারপেইস। কর্ম আহান করতে কর্মকর্তা আগই আগর দিনে গাংহান আটাহান দেরতা হে। হবা হবা বেয়াপা ইমা ইন্দল খুতনা পালসি, যাতে কুলে হবা, ওতা চেয়া চেয়া কর্মস আহান করানি মনিয়া প্রস্তুতি নিয়া বললুগা, বার্তন আনিতে কাপানি থাকো না, ইমা গিথানক, তোরে মি ভক্তি করে বার্তন দেনা, তাহুতে মোর কর্ম আর বার্তন এটা তুমি কাপে দিবা বুলিয়া, গাংহার বেয়া বাগি মাতলো তাহে। এটা কারে মাতলো তা? তে কৃষ্ণ সেবা, পৃথিবীত শ্রীমতী রাধা ছাড়া আর কোনো আগই কৃষ্ণ সেবা করে না জানতারা। হানতে রাধারানীরে খানি পাংকরানির কা বুলিয়া, রাধারানীরে খানি পাংকরানির কা বুলিয়া, এরে গাঙর বেয়াক বাজারে মাতলা হাতা। এগই কাটি আহান, নতুবা কুয়াশে বাহান ধরে সাহস করিয়া, ফুল চন্দন পিদিয়া আইতারা থৌপুর ঘরে। অভ্যর্থনা করে থৌপু ওই বউ আর বই, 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 বই। বইয়া, এবং কলার পাতা, গোয়া, পানা, হাব্বিতা নিকালাইল। এতাই বইয়া কাপতারা তাহে রে। গৌ সরতান আনিছে ওই গোয়া কাপিরি, কাতিয়ার ওই পানা চাংলা কাপিরি, পানা কাপিরি। এর তাৎপর্যহান কিহান? আজি রাধারানীয়ে থৌপু ওগো কৃষ্ণ সেবা রাধারানী ছাড়া কাউকে করে পারতারা নাগই। তেইর কায়ো বউ অস্ত সেগো কৃষ্ণ সেবা করানি যোগ্যতা নাসি। অলে তাই মঞ্জুরি সেবা বুলতারা তা। রাধারানী সেবা কুমাতে রাধারানীয়ে কালি কৃষ্ণ সেবা করতে থৌপু ওগো রাধিকা স্বরূপ। থৌপু এগো। এগোই কালি কৃষ্ণ সেবা করতে হইব। এগোরে পাংকরিগা। কিসা এতে পাংকরানি? হ্যাঁ। রাধারানী এতে কৃষ্ণরে বার্তন দিতে হইব নাই। কথা না মাতিয়া চিনক। কোনো কথা নাই, আমি আমার বার্তন আন পেলে তা হারপাক রাধারানীয়ে কর্ম করি দিয়া। তে কিসারেতে? বার্তন তাংলাহান গুলগো করিয়া কাপতারা তা বেয়াপা গিয়ে। ও তাংলাহান শ্রীমতী রাধার বেইথংহান, সাতহান, গুলগো করে ইতা হে। অর্ধচন্দ্রহান শ্রীমতী রাধার নিরালহান। গোয়া দিয়েছিল তা আহিগি। শ্রীমতী রাধার মেইথংহান সম্পূর্ণ করিয়া হংকরলা তা, এ ব্রজগোপী এতাই। হংকরিয়া, হানতে বার্তনে জাগা। এতে কুঙ্গতে ইতে আগো? বৃন্দা তুলসী। তা আমি দে মুনিরে লো বার্তন করু ইয়ার তা নাই। কৃষ্ণ সেবাতে বেয়াপা ছাড়া মুনিয়ে নাওর। কোনো মুনি আগো কৃষ্ণ সেবাত গিয়া পারতারা আগো নাগই। হাব্বি বেয়াপা, হাব্বি জেলাহে। বৃন্দা তুলসী গেলাগা, কারাংতে বৈষ্ণবতে কুংগো, কৃষ্ণ ছাড়া আরতা বৈষ্ণব আছি থাং। শ্রীকৃষ্ণরাং বার্তনান্ন গেলাগা তাই। এপেইত কথোপকথন আছে, বৈষ্ণবই আঙকরা আকরা আকতা আছে। ওতা আমি ইয়ারি দিয়ালাম সময় নষ্ট করিয়া। এক বার্তন টাংলা আহান পানাই হারপেইল, রাধারানীয়ে কর্ম করিরি, কালি মোর সেবা করানি মনাছে। লইল, যারগাতা। যিতেগাতে, যিতেগা বৈষ্ণব হতে, বৈষ্ণবতে কৃষ্ণ ছাড়া আর বৈষ্ণব নেই। কৃষ্ণ স্বরূপ অইয়া যারগা গো নাই। সৎসঙ্গ নাইলে তো হমা নোয়ারেরগা। হারপিস, ওগো যুগ ভিডিও। আমার পালা আনে বেরি দিয়া, চৌলর গুড়ালো হংকরতারা তাহে, হমানির পথগো থইয়া। ওগো যুগপীঠগো হংকরতারাগো। যুগপীঠ ওগো গোপী রাধাকৃষ্ণ ছাড়া দ্বিতীয়গো হমানির কোনো অধিকার নেই। ওগোত। আনতে এরে বৈষ্ণব যারগা, ওগোত হমিতে গেলেগা সৎসঙ্গ করানি লাগে। কার লগেতে সৎসঙ্গ করানি? কুরাং? ওরে খম অমান বুলিয়া বহাসি হন। ও বৃন্দাবনর রাধাকুণ্ড হোক। রাধাকুণ্ডত বইয়া আছে তো কুংগো? কলির যুগেতে ওগো মুরগত না সার নাই। কিতাও নেই হাবি। ওজা, কিতাও নেই। কিন্তু বৃন্দাবন ওগো গোপীনাথ। আচ্ছা। ও মহাদেব বুলিয়ার ওগো। আনতে ও বসে ওরাং সৎসঙ্গ করলা, তার যুগপীঠত হমানিয়ান কিসাদে সৎসঙ্গ দিল। সৎসঙ্গতা বাগাইল, এসাদে সাদে। এরে খম আমি বহের গই। আনতে জাগা তি বিচারাই না লাগবো, তি আহরে আন হারপিয়া তোরে বাসিয়া আসি গো হে। তোরে বাসিয়া আসি গো। এমনি এরে পথ গেল জাগা। এক যিতেগা, ফুতি আন টাঙি আর নাই। ওহান দুর্গা হে। তেই পে খেপ করিয়া আছে গো। কৃষ্ণ ভক্ত দ্বারা আরাক আগোদে হমাই না দিরি। আনতে এগই মহাদেবর লগে সৎসঙ্গ করলো নাই। তি আইতেই অন আমি হারপাসি, I I বুলিয়া ঙক করলো। এরে ফুতিয়ার যুগমায়া এগই। এগো যুগমায়া, দুর্গা। ঙক করিয়া হমিতেগা সাম্বা সাগো বুলিয়ার এগই। পথহাত খেপ বাসিয়া আছে। এ সাম্বা সাগো বুলিয়ার এগো। এগোই তোরে কল করলো। কল করিয়া তিতে হমিতেগা ও তোরতা কুঞ্জ আগো আছে গো নাই। অষ্ট সখীর অষ্ট কুঞ্জ। কোন সখীগর তি সেবাত আছিগো? ও কুঞ্জগর অনুসারে তি সেবাহান পাহত গো নাই। তে তোর কুঞ্জগত তি বিচারাই না লাগে, এ সাম্বা সাগো নিয়া বহুইলগা। এপেইত বহতি। আনতে বিধান মতে তে তা বহুয়ারগা প্রধান কুঞ্জগো নাগই। মোর এরে যারগা ভক্ত এগোর কুঞ্জগো নাগই। তে ভাব খালো লেপুয়া বহিলগা। বইতেই আরাক আগো তি বিচারাই না লাগে, লেই চন্দনহান দিলগা। এটাতে কিতা? শ্রীমতী রাধার সন্দেশ। শ্রীমতী রাধাই আহিল ভক্ত ওরা এটা দেখা দেখা, দিয়া দেখা। এগোই লইল। লইয়াতে, এবাতে কিহান করের, এ বৈষ্ণবে করে, কোন কামে আহাসত পরিচয়হান দেনা নাই। আরাক সেবারি আগয়া পানা টাংলা দিয়া আইল তাহে। পানা টাংলা হাতে রাধার মূর্তিগো নাই। তে বৈষ্ণব ওই হারপিল চিনল, এগোতে রাধা না হে। তুমি তে তার তেই সেবাত আহেসে গো নাই। বুলিয়া এ বৈষ্ণব এগোই অধিকার এহান পাতা যুগপীঠত হমানির। এরে হারলো। এ হারলো অধিকার আহান পেয়া যুগপীঠত হমিয়া তা ইশালপা ডাকুলারে ভক্তি পারের, হমানে পারের, হাব্বিতা করে পারের। রাস এতা হমার গো। ওরে সাম্বা সাগরাংতে এহান পেইব তাই। আনতে, এরে আমার কীর্তনর ব্যাপারহান এহান, বারো নাং বুললে তো হাবি মোর মনে মুরগত নেই। না, কিতাও নেই। তে এটা ভক্তি তত্ত্ব মালাহান, এরে দনগরাং আছে তাহে। এগরে মাত মোরে লেরিক অহান দে বুলিস। তেইলে তি নিকালতেই। হ্যাঁ, হ্যাঁ, কিতাও এগো কুঙ্গো, এগো কাপায় নিকুলতই। যা দিছে লেরিকখানে। লমকর বুলের, না, না, না। হ্যাঁ, তারা মাতেরতা। ও, তারা বুলেরতা। হ্যাঁ। লেরিক ঔহান 23। ঔতা হাবি মোর মুরগত নাথার নাই এবাকাতে। এই আমার কীর্তন ব্যাপারহান এহান। হায়, হায়। কীর্তন এহান করিয়ারতা এহান। অজাই হবা আমার ঠারর বৈষ্ণব বন্দনাহান দিয়া আমার দর্শকরে খানি হারৌ করে দে। কিয়া বুললে অজা বুললে তে আমার এলার আজিকার দিনে বা আমার এরে যুগ এহানাত অজারে জিঙিলতা মোর আখিতে নেই হানতে। অজাই অতপা কথা আমারে মনান হিন পেলু। অধমগো মি। আজি অজা লগে অতা মোর বহু ঊর্ধ্বে গুণে জ্ঞানে হাব্বিতা, হাব্বি তলরগো হে মি। যে খানি তু গুজুর উল্টা গুরু কৃপা হলো, মি অতারে জিংপাগো নাগই। এরে গত কয়েক এক মাসও নাসে পাউরি, শিলচরে মোরে সম্বর্ধনা দিলা নাই। আয়াও হবা মানু বয়সী, বীরেন্দ্র প্রফেসর কাছে কিতা কিতি বইতা নাই। উবা করিয়া সম্বর্ধনা দিয়াক, অজার বাসন আনি হুনি বুলাতা। হাই। মি হারৌ ইয়া নাহেসু। দায়িত্ব পালনা আহেসু গো বুলুতা না। হ্যাঁ, দুঃখ, হারৌ নাসু, দুঃখ ইয়া আহেসু গো, মি দায়িত্ব পালনা। কে অজা দুঃখ পেইতেইতা? এ অধমে ওরে গুণীজনে তাইতে সম্বর্ধনা মানে সম্মান দেনা। না, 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 না। ঔ সম্মান আমি পানার উপযুক্ত পাত্র নাগই। এহানাত মোরে প্রেম করলা। হ্যাঁ, উপযুক্ত অজাগো, তার বাক্যতা হুনিক বুলিয়া, বীরেন্দ্র প্রফেসরে মাতলতা। হ্যাঁ, অজা হারপেইলাং নাই, তিতে কোনোদিন স্বীকার না করতে আমি হারপেয়ার। হাই আর মুই তোমার সম্বর্ধনা পানা বুলি আমি হারৌ ইয়া না আহেসু। কথা দিয়া বেললু, দায়িত্ব পালনা আহেসু গো। মি হারৌ নেই, তুমি মোরে সম্মাননার উপযুক্ত পাত্রগো নাগই মি। এবাকা তি মাতলে নাই, তোর গজে নেই। না, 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 হাবিত্ত হুকাংগো হে মি। অজা, মি এহানাত মাতানি মনাউরিতা, মোর আহিত অজারে মি উচ্চ স্থানে থসু। এহান বাকি গিরিগিথানিয়ে মোর এরে বাক্যহান না মানতেও পারে, কিন্তু মোর আহিত অজারে মি হাব্বির গজে থসু, অহান মাতানি মনাইলুতা। তোর ভাব ফারলো। মোর ভাব ফারলো। আরে, তোর ভাব ফারলো তি যেহান নিংকরর, তোর এতে বিনিময়ে আহানতে দেনা নাই। যিনি মানু ওই আহান চেইলে দেনা লাগে। শক্তি চার না, বুদ্ধি চার না, কিছু চাই। নাইলে ভিখারি ওরে চলুনি দিয়া দিয়ার চাহে। তে তি যখন চেইলে মি খানি মাততু, না মাতিয়া নোয়ারলু। কিন্তু উপযুক্ত পাত্রগতে নাগই। গুরু গুরু শ্রী গুরু মাতেছে পুরাণে, এরে তত্ত্ব পুছিল করিয়া থসি সাধুজনে। গুরু গুরু শ্রী গুরু, গুরু গুরু শ্রী গুরু মাতেছে পুরাণে, গুরু তিনগো ইলা তাহার পে। এরে তত্ত্ব পুছিল করিয়া থসি সাধুজনে। সাধুরাংত হুনেসু মি, গুরু নিত্য ধন, গুরু কৃপা অইলে অর অভীষ্ট পূরণ। বৈষ্ণব মহিমা গুণ। গুরু কৃষ্ণ বৈষ্ণব একই স্বরূপ। গুরু কৃষ্ণ বৈষ্ণব তিনগি আগ্গ হে, লীলার কারণে তিনে ভিন্ন ভিন্ন রূপ। মানুরে লীলা মানে সভ্যতা জগতে আনানি আর পিস। মানু আগরে সভ্যতা জগতে আনানির কাজে বুলিয়া এ তিনগিয়া আগ্গ ইয়া তিনগো ইয়া মানব সভ্যতা আন যাচাই করতারাতা। আসল কথা আন। তে গুরু কৃষ্ণ বৈষ্ণব একই স্বরূপ, লীলার কারণে দুহে ভিন্ন ভিন্ন রূপ। তে আমি করিয়ার এতা তাও লীলা আন নাই। এই আজিকার আনো লীলা আন। এটা তো লীলা। তে ভিন্ন ভিন্ন রূপ ধরেছি। তে বৈষ্ণব মহিমা গুণ মাতেছে পুরাণে, বৈষ্ণব এতা কতি ডাঙর হইতা, তে বৈষ্ণব বন্দনাহান বুললে মাইতে মানি, মাতিং। কতি যে বেশে বহিতা, বৈষ্ণব মহিমা গুণ পুরাণর মা আছে, 14 শাস্ত্র 18 পুরাণে সীমা দেনা নোয়ারেছে। ব্যাসদেবই 14 শাস্ত্র লেখে, 18 পুরাণ লেখিয়া বৈষ্ণবর তত্ত্ব অন মাতে নোয়ারে। তে বৈষ্ণব মহিমা গুণ মাতেছে পুরাণে, পুরাণর মায় আছে, 14 শাস্ত্র 18 পুরাণ সীমাতে নেই আছে। এহানার প্রমাণ আহান। হুনেদিক ভক্ত হাবি, জয়দেব নাঙে বামুন শৌ আগ অসিল মহাকবি। বিশ্বের কবিত্ব গুণময় পদ্ম পণ্ডিতের মুখজাত। হরি রবি আলো পদ্ম ফুটাইল বিশ্বে গন্ধ পরিব্যাপ্ত। জ্ঞান পদ্মামৃত পাপ দূরীভূত ভক্তবৃন্দ করে পান। শাস্ত্রজ্ঞ পণ্ডিত যেন ফুল্ল পদ্ম বন্দি ব্যাস স্বরূপান। এ পণ্ডিত এতা ব্যাসর গজে নেই, ওগরে হমা দেউরি। ভারতেরই মাঝে আমার 12 হাত, যে যে কবিরাজে সব যেন সিন্ধুময়, হাব্বি সাগর আকিগো। ভারতে আর জরমসিগা কবি ওতা, হাব্বি সাগর আকিগো। চণ্ডীদাস, বিদ্যাপতি, জয়দেব, কবিতে শ্রীরূপ আদি সনাতন, এতা সাগর আকিগো। নবযুগে নবকবি, বঙ্কিম আদি রবি কবি, তাদের কবিত্ব বিশ্বময়। বঙ্কিমচন্দ্রই বা রবি ঠাকুরে লেখেছে তা সমগ্র বিশ্বে মানতারা বিশ্বময়। কাব্যফুল বিকশিত। কাব্য জিনিস এহান ফুল আগো। এহানরে সংকীর্তনে গত বিলার ফুলে গই। কাব্য মধু পিয়ে ভক্তগণ, ভারতের কবিততি সবার চরণে নতি, করে লোকনাথ ভাজন। আমার এরা জয়দেব বুললাম কবি এগো। রাধাকৃষ্ণর, রাধা এগো কতিয়ান গুণীগো সেগো ব্রজগোপী হার নাপাসি। ভক্ত এবাও হারপা নোয়ারেসে। শ্রীমতী রাধা এগো শক্তিহান কতটুকু, এগোর শক্তিহান দেখা দেনাত জয়দেব কবিরে প্রভুয়ে নির্দেশ করল তা। আনতে বামুন শৌগো অসিল মহাকবি, এ বামুন শৌগোই। ইকরিয়া রাধাকৃষ্ণ শ্রীপদারবিন্দ, নিংকরিয়া রাধাকৃষ্ণ চরণ নিংকরিয়া, ইকরেসে লেরিকহান শ্রীগীত গোবিন্দ, তা গীত গোবিন্দহান তা ইকরেসেহান। রাগ বন্দনাদি ইকরিয়া থইল, বাসক লীলা ইকরানিত কবির মনহান দিল। বাসক লীলা আনতে এরে বাগা মাতলু য়ারিহান। রাধা এগো কৃষ্ণরাংতো কতিহান শক্তিহান জিঙেগো হান প্রমাণ দেনা হাজা বেলতা জয়দেব কবিয়ে। কৃষ্ণরাংতো কতি নিয়াম শক্তিহান অসেগো জয়দেব কবিয়ে প্রমাণ দেনা হাজা বিয়াতে। নিংকরিয়া রাধাকৃষ্ণ শ্রীপদারবিন্দ, ইকরেসে লেরিকহান শ্রী গীত গোবিন্দ। গীত গোবিন্দত রাগ বন্দনাদি ইকরিয়া থইল, বাসক লীলা ইকরানিত কবির মনহান দিল। অভিসারিকা, এতা নায়িকা কিগো? অভিসারিকা, বাসশয্যা, উৎকণ্ঠা, বিপ্রলব্ধা, নায়িকা হাবিতা, ইকরিয়া নেরগা কবি নিগূঢ় খণ্ডিতা। খণ্ডিতাহান লমইতেগা ভগবানর লীলা, চন্দ্রাবলী কুঞ্জ ধরি করের লীলা খেলা। রাতি হইতে বংশীধারী অয়া ইরা ইরি, রাধারানীর কুঞ্জে আহিল মেঙয়া শ্রীহরি। নিয়াম নলয়া আহিল। আহিয়া দেখলগা মানে মগ্ন বিনোদিনী, আহিতেই বুলে কুঞ্জগো হাসো আছে গো নাই, নাহিল নাংতে মান করল। মান করল। তে সখী তাই হিকিলা তা, আখরুমতে আহিতে সেই বেশি মই। যতন আমার রাতিহান কাদুইল, এতন তারও হিন্দি দাঁড়াইব। আজি রাতি এহান তোরে কাদুইল কালা, এহান আজ তো আশীর্বাদ দিতাঙাই তারে জ্বালা। আমি সখী হাব্বিয়ানে বুহ হংকরিয়া, বুহত বরিয়া পুরতাঙাই তারে জিতৌ করিয়া। ললিতা বিশাখা দেগই রাধারে মান হিকা দিলা, আহো বুলিয়া সখী হাবি বারদে বইয়া থাইলা। আহের তা না রে, আয়া দেখলো গান, যেদক বইয়া লেখের তাহে। দেখতে গাই শ্রীমতী মানে আছে। এবার তে কলম ও কুরাং জারগাতা। কৃষ্ণ যত সময় রাধার চরণ হাত না ধরেছে, অত সময় রাধাই মান না বাগতই। এহান লেখং বুলতে দৌড় পেইল জয়দেব কবিয়ে। খুব বাবা, জগৎ নায়ক কৃষ্ণ, অনন্ত ব্রহ্মাণ্ডর মাপু। ব্রহ্মাণ্ড যাতে আমার এহানো দাদা অনন্ত ব্রহ্মাণ্ড আছে গো নাই, এতার মাপুগো আখ্যা লাগো। যার ইক্ষণে লয় প্রলয় অরগ, ওগরে আজি শ্রী রাধার চরণত দুর্গা বুলে, তুমি কিসারে মাততে উঠা হে? দৌড় পেইল, মাতানি নোয়ারল। নোয়ারিয়াতে লেরিকহান থইয়া কলমগো থইয়া হিনানিত গেলগা জানা। ও হেরগত, জগৎ কৃষ্ণ অন্তর্যামী ভগবান, এগোই দৌড় পেইল লেখানি। রাধা কতিয়ান গুণীগো, তেইর চরণত মি পড়তোহান, মাতানি দরবার তা পড়তো বাবু। বুলিয়াতে আইয়া, জয়দেব কবির মৈলকর নাঙহান পদ্মা সতী। পদ্মা সতী আমি হিনিয়া আহিলু বুলাতে। হুকানা ফতি দিল, পিদিয়া করিয়া, চুয়া চন্দন পিদিয়া, বইলগা অহানাত, পদ্মাবতী লেইরুক আহান হংকরিয়া মুঙত আনে দিলতা। প্রভু ভোজন কর। তেইতে মেহেয়ক বুলিয়া। জয়দেব কবিরাজ কিন্তু স্বয়ং ভগবান আছেগো। এবাকাতে স্বয়ং প্রভুয়ে ভোজন করিয়া পদ্মার হাতে জয়দেব বাবুয়ে থইয়া লাগে ইকরে নোয়ারেছে নাই, অহান তা কলমগো দলতা। শরগরলখণ্ডনং মম শিরসি মুণ্ডনং দেহি পদপল্লবমুদারম্। হে রাধে, মোর লগে নাচ হই, পাহুর। তোর চরণ দিয়হানি মোর মুরগত তুলে দে, মি তোরাং অন্যায় করে বেললু। এহান মি আমার ঠারলো ইকরেছু। রাধে গুণবতী তোর চরণে মই হেইচা, ইকরুরি প্রেমর য়ারি আহি মেলিয়া চা। ব্রজলীলারে নিগূঢ় প্রেম তোরাং বিনোদিনী, সেংপা প্রেমে মাহাক থইয়া অইলু তোরাং ঋণী। ঋণর বুঝা মুরে বইয়া অইল থাইলু মি গোকুলে, সুদে মূলে হুজতৌ ঋণ আয়ের কলিকালে। তিনবান সার নিগূঢ় প্রেম এহান মুঙে দিয়া, ঘরে ঘরে আতগো আমি তোর নাঙহান লইয়া। এ কারণে প্রেমর য়ারি করিয়া থইলু। শ্রীকৃষ্ণই স্বয়ং ভগবানে লেখেরতা, শরগরলখণ্ডনং মম শিরসি দেহি পদপল্লবমুদারম্। বুলল থাংতে। জয়দেব কবি হিনি আয়া দেখে হাতে, ফতিয়ান দেব হাতিতে হিনি আয়া লেখলে আহ নাই বুলল মহিলকে। কুম্পাই লেখলু তা আমি দেখা দে। এরে লেখলে আহ বলতে দে। দেখা দে। হব্বার এই করিয়া তো আছে, কৃষ্ণ অঙ্গ গ্রন্থ পার। জয়দেব কবিয়ে পদ্মা সতীরে ভক্তি করল, মোর আগে তি ভগবান পাবেললে। এরে বৈষ্ণব বন্দনা বুলতে এতা বৈষ্ণব। হান্তে শ্রীমতী রাধা অকতিয়ান গুণিয়ান অহান জয়দেব কবিয়ে, হলো কবির মাহাত্ম্য খানি মাতলুতা আমি। জয়দেব কবি। তে এবাকা তি চারহান কিহান মাত। অজা মি প্রথম খণ্ডহানাত অজা গিরকরে মি মাতেছিলু, আংকরেছিলু যে আমার নুয়া শৌ যেতা হিকানি মনেইতারা, ঔতার কা তানু কত বছর বা কত মা, কত বছর হিকলে তানু ইশালপাগো অনি পারতাই। হান্তে মি প্রচেষ্টা আহান করানি মনাউরিহান অজা। আজিকালিতে ইন্টারনেটর জমানাহান, যুগহান। আমি আমেরিকাত থায়া লেকচার আহান মাতলে এপেত থায়া আমি অনলাইনেও হিকে পারিয়ার। অজা গিরক থাইতে, অজা গিরকে আমারে, আমার যেতা নুয়া জেনারেশন, শিক্ষিত নুয়া জেনারেশন যেতা হিকানি মনেইতারা, ঔতারে অজা গিরকে অনলাইন বাগাদে, আমি ঔতার টিম আহান হংকরতাঙাই। অজা গিরকর যেতা দক্ষিণা লাগের ঔতা আমি হাব্বি এরেঞ্জ করিয়া দিতাঙাই, কোনো অসুবিধা নেই। কিন্তু অজা গিরকর এরে অমূল্য সম্পদ এতা আমার সমাজে থানি থক, বারো এহান অইলে আমার নুয়া জেনারেশনে সময় না মাংকরিয়া অতি তরা করে হিকে পারতাই। হ্যাঁ, আইয়ানো, তরা করে হিকানির কৌশল আছে। হাই। কৌশলতে এতা, জিনিস আমি চিন্তা করি, জগৎহান পরিবর্তনশীলহান। আগে যে লেরিক তামকরিতা গাছর তলে, রুকর গাছর তলে বইয়া তামকরেছি। সেয়াওত। এরপরেতে গুরুগৃহে। গুরুগৃহে। কৃষ্ণ বলরামও গিয়া গুরুগৃহে তামকরেছি। সন্দিপনিরাং তামকরেছি গানে। দক্ষিণা দিয়া আসে, মরেসে পিত করে দিয়া দিয়া আসে, দক্ষিণা করে দিয়া আসি। গুরুগৃহে তামকরেছি। এবাকাতে স্কুল কলেজে। অহানাত আরাকৌ আধুনিক অইলতা, গরে থাইয়া তামকর। কম্পিউটারত হিক। স্কুলে কলেজে যানা না লাগতই। হিক। কতি শর্টকাট করলাতা জিনিস অহান। শর্টকাট করানি এনে আমারতা ক্ষতি আহান থাইতই। প্র্যাকটিক্যাল না করলা। আনতে শর্টকাট করি আমি শৌতার পথগো দেখাইতৌ। প্র্যাকটিক্যাল গাই না করলেতে জিনিস আহান সৌন্দর্য নাইতই। শর্টকাটহান এহান যে একটু আগে আমি মাতিয়া গেলুগা পাউরি, মণিপুরী সুর এগতে কম্পন করুইলে বাঙালি উগো মণিপুরী মাতলুগো না একার না। মাতলে, হ্যাঁ। মাতলে। কিত্তাও নেই হান। এরে, আমার আদি খলিক খন্টা তাতে এবাকাতে নোয়ারতাই নাই। তবে এলা আর ছন্দগো। অর্থাৎ আমার গুরিও না ফক করিও বুলিয়া। ছন্দগ ঠিক থুইয়া মডার্ন কর। ওজা মি মডার্ন করানির কথা মাতুরিয়ান নাগই। হ্যাঁ। ইসালপা হংকরানি, হ্যাঁ। সমাজ এহান দরিয়া থনাতে আমার কালচারাল দিক এহান নাই। হ্যাঁ। ইসালপা ডাকুলা এতাই সমাজ এহান দরতাইহান। হ্যাঁ। হানতে আমার সমাজ এহানাত ইসালপা ডাকুলা এপাগা কমে আইতারা। ও ইসালপা ডাকুলার প্রোডাকশনহান বাড়ানির কা বুলিয়া প্রচেষ্টাহান ওজা। হানতে ওজা গিরকরাংত হিকলেতে হাব্বিও হারৌ অইতাই। কিন্তু বাংলাদেশে গিয়া হিকানিহান হাব্বির দ্বারা পসিবল নাগই। হারপেইলু মি মাতিং, তি হিন নাপেই, মি মাতিং। অতি সহজে পারতাই। কিয়া? প্র্যাকটিক্যাল গাই না করে নোয়ারতাইতা হারপেইস। প্র্যাকটিক্যাল অনতে মোবাইল নম্বর লগে প্র্যাকটিক্যালহান হিকো কানে। ওজা অমুক এলাহান মি দেনা নোয়ারিয়া থাইলু। এর ফর্মুলাহান অতি সহজে মোরে বাগা দেনে। বুলেতে মোবাইলত নি বাগাতে পারতৌ। এরে নমুনা আলো দে, এলার গুরিও না কইব, তিও হিন না পেইতেই। তিও হিন না পেইতেই। তক্ক পারতেই। এরে এহান হিক। হানতে বস্তুহানতে এমন বস্তু নয়, এমন পদার্থ নয় যে হাতে দিমু। জিনিসহান এরে বোতল এগো দো বুলিয়া বোতলগো দিতেও তা নাই আপনারে। আর যে জিনিসহান হানতে বস্তু নয়, পদার্থ নয়, গুরুর সঙ্গে কথোপকথন করতে হয়। করতে হয়। তে ওহানতে তি মোর লগে যোগাযোগ না করে আমি জিনিসহান দিয়া নোয়ারতৌ। হ্যাঁ, ওহান মাতুরিতা ওজা, আমি অনলাইন মাধ্যমে, ইন্টারনেটর মাধ্যমে, হ্যাঁ। ওজার লগে কানেক্ট করিয়া আমার এরে যুব সমাজহানরে যেগো যেগো হিকানি মনেইতারা, আমি ওতা ফিস আহান কালেক্ট করিয়া ওজারে যাতে আমি আর্থিক সাহায্য আহানও করে পারানি, ওতার বিনিময়ে ওজারে আমার এরে শৌ এতারে হিকা দেনি অনলাইন, ইন্টারনেটর সহযোগে। হানতে আরাক আহান মাতে বেলে মনানি পিলু। বিনিময়ে মোর অর্থ না দিও। হায়, ওজা এহান মোরতা ভুল অইল। কিয়া বুললে এহান আমি নিজেত্ত মাতিয়ার। হ্যাঁ, হ্যাঁ, হ্যাঁ। গুরু দক্ষিণাহানতে ওজা দেনি থক নাই। হানতে ও গুরু দক্ষিণাহান মোর থতাত্ত বিনিময় আহিলতা। হানতে গুরু দক্ষিণা নাই হানতে ও শিক্ষার কোনো মূল্য নেই। য়ারি দিয়া গেল, এতা হাবি কোন কারণে করে, ওতা মোর কা নাগই। হায়। মোর পরবর্তী জেনারেশন এহান। য়ারিহান হুন বাবা, হুনো। আজি কিতা বারা গিরক আগই, তোমার আগে তাদের গ্রন্থ বেলাইতা বুলিয়া অন্য সমাজর প্রশ্ন করলে উত্তর দিয়া নোয়ারলেতে বেন্ড অইতারাই। গ্রন্থ বেলাইতা, এতা কিতা বুলিয়া আঙকরলেতে। আজি খানি মাতিয়া গেল, আনতে তোর মুরত হমিল নাই। এসাদে এসাদে করে পাইতা আমি, এপাকার তা নাগই। এ তো আদিতা হেতা বুলে য়ারি আহিতই নাই। তানুর সালে বুলে এতা করে উতামি সংগ্রহ। এবাকাও গিরিগিথানিয়ে যদি মাততারা আমি এহানর class by class Ahan দিতেও তানুরে। পয়লা শৌ হিকতৌ ইহান কিহান। শিক্ষিত শৌ না হিন না পেইবা। মি দেখাইতো, এই, আগে নাম সংকীর্তন আহান দেনা আহান হিকো। লেরিক আহান অগতে নাম আহান দেনা, ওহানর নাঙহান নাম সংকীর্তন, লমিতে আহান দেনা, আরতি আহান করানি। এতা প্রথম শ্রেণীরতা। দ্বিতীয় শ্রেণীর কিতা আহিতই। Class by class me তোমারে নিয়া আহিতৌ। হায়। এলা নিয়াম পারা নাগই। ওহান মাতুরিতা। প্রথম শ্রেণীর এলা কোনটা, দ্বিতীয় শ্রেণীর এলা কোনটা, তৃতীয় শ্রেণীর এলা কোনটা, মি খেই করিয়া তোমারে দিতৌ, মোর লগে যোগাযোগ করে। হায়, ওহান আমি করানি মনেয়ারতা, হ্যাঁ। ওহান মি মাতুরিতা। করেই, করেই। হায়, হানতে ওজাই এখুরুম আমার দর্শকরে খানি হারৌ করানির কা বুলিয়া, হব্বা এলা আহান, তি মনার এলা আহান হুনা দে। হারৌ করানির ক্ষমতা আছে তাং। মানু হারৌ করানির মতো ক্ষমতা নেই, তবে আহানতে আছে তা। থাকা দিলেতে বহু মানু হারৌ অরগো হে। থাকা শৌ আনি দিকেনে আমার সমাজর। এমনে মি এলানো হারৌ করানি নোয়ারতৌ। কারণ মাত। ওজা গিরকে যে আমার এরে ক্যামেরা আগর মুঙে বহসত, ওহানে আমার কা হাবিত্ত ডাঙর হারৌপার য়ারিহান। আরাকৌ হারৌপা করইতৌ। হায়। মোর বিদ্যাহান হিকেছুতাও ভারতে, গাউরিতাও ভারতে, মারুত মাসাঙও ভারতে। কর্নেল বিজয় গাছি, হয়তো, ইয়র আনন্দ, লক্ষিন্দর, কার্তিক, জেঠাংকরুলা অসি তে একদম প্রিয় মারুপহে মোরতা। এতার লগে মারুপ। তে এলাহান দিং। ভারত বুলতেতে শুধু ইন্ডিয়াহান নাগই, ভারতবর্ষ অনেক জায়গা হাব্বিরে ইয়ৌ করে মাততৌহান। ভারতবাসী গুণী জ্ঞানী মোর বেয়াপা বেইবুনি। নোয়ারতৌ, নোয়ারতৌ তোমার ঋণ হোজানি। সময়ে মোর গোধূলি কালহান আহের আজিকালি। আশার বকচা অইতই পানি সানি। গিরিগিথানি, বাবা সে হুনেই। ভারতবাসীরে যেতা মি ভারতবাসীরাংতো অর্জন করেসু পাসু, বিনিময়ে মি কিত্তাও দিয়া নোয়ারলু, ঋণ হুজে নোয়ারলু। ঋণ হুজতৌ বুলিয়া বকচা বকচা আশা করিয়া থসিলুতা। সময়ে মোর গোধূলি, সেন্দানো বলগা মোরতা সময়হান। কালহানতে এবাকা নাংকা বক দেই। পরলোকে যিতৌগাতা। তে আশা করিও তাই পানি সানি নাই। ঋণ হুজতৌ বুলিয়া। সময়ে মোর আশার বকচা অইতই পানি সানি। কিয়া মাতুরিতা? গেলগা মোর ঋতু বসন্ত, গ্রীষ্ম বর্ষার পেইলু অন্ত, কালবৈশাখীর হুরুলির ঠেকানি। দেহত বসন্তহান নেই। বসন্ত মানে যৌবন শক্তি নাই। এন্তে গেলগা মোর ঋতু বসন্ত, গ্রীষ্ম বর্ষা, বসন্ত লমিলে গ্রীষ্ম বর্ষা আহের। গ্রীষ্ম বর্ষার লমনিহান পেইলুগা। লমনিহানতে কিহান? বৌ বরণ, বৌ হুরুলি। গ্রীষ্ম বর্ষার শেষকালে বৌ বরণ নাই, বৌ হুরুলি। মোর দেহত বৌ হুরুলি। গ্রীষ্ম বর্ষা দেহগত চলতে গানিও করল। এ সময়ত একালে মোর কার নেই দেহা। তোমারে না দেহাউরি, হে কি গুণীজন গিরিগিথানি। মোর প্রিয় সখা আছিলাতা। রাজনগরর নান্দু ওজা, সান্দু ওজা, কাছাড়র বাগাডরর সুশীল ওজা, ত্রিপুরা মশাউলের মণি ওজা, পচা ওজা, বিদ্যা ওজা, মি এবাকা জেনারেশন তিন হাত পরেসু আগো। মি বিদ্যা ওজাসির লগে এলা দিয়াসুগো। বিদ্যা ওজাসির পড়ুয়া মণি ওজাসি, ওতার লগে খেলাসুগো। ওতাও মরে গেলিয়া গেপা, দনগো আসির লগে চলুরিতা। এন্তে একালে মোর কার নেই দেহা, কুরাং থাইলা মোর প্রিয় সখা, স্মরণে মোর ধারা আহির পানি। হে গিরিগিথানি, ভানা থাইলে বর দেই মোরে, আর জনমে পেং তোমারে। দীনচন্দ্র ইমাগুরি এহানি। গীতাহাত মাতের, ভাগবতে মাতের। মানব সেবা করো। হবা বারাইতারে মাতিয়া যিতারাগা। কে মাতেরতা? ভগবান ও কুরাং আছেগো, প্রত্যেক জীবের হৃদিগত আছেগো। সূক্ষ্মভাবে পরমাত্মা রূপে আছেগো। তে তোমারে সেবা করলে ভগবান সেবা, নাইলে ভগবান তে কুরাং পেইতৌতা মি। মোরে বর দেই আর এক জনম আর তোমারে পেইং। ভানা থাইলে মোরে বর দেই, জনম জনম গিরিগিথানি তোমারে পাং। ডাক দিল মোর গিরিধরে, নিয়াম দিন থানি নাইতই মোরে, জানাত পড়লু বেলিয়া তোমারে বৃন্দাবনে। খাসাল করে দে মোরে। বিবুলাই পেইল হামরে বৃন্দাবনে সাল করে দে মোরে। জয় রাধে বুলিয়া রাধার দোহাই দিয়া, রাধা কুণ্ডর পারে বয়া চেতগা খুব করে বৃন্দাবনে সাল করে দে মোরে। রাধা কুণ্ডর হিনিয়া অইতো শীত। শ্যাম কুণ্ডর পানি পিয়া বুলতো পারে পারে বৃন্দাবনে সাল করে দে মোরে। তে এ দেহ অলতে বৃন্দাবনে গিয়া কানাও নেই। দেহ পরিবর্তন করতে হয়। তে মরানি লাগতই। কোন দিনে মোরতা মরণ অইতো। গুরু কৃপায় নগয়া ব্রজে সাল করতো। ব্রজধামে নিয়া মোরে পুনর্জন্ম দিত। নবীন মঞ্জুরি নাঙে মোরে সেবা দিত। গুরু কৃপায় নগয়া ব্রজে সাল করতই। ও বৃন্দাবন যদি গুরুদেব নিয়া দেরগা। তাম্বুল সেবা যদি পাউরি মনে হারইতো। কর্পূর এলাচি দিয়া দিয়ো আতে হঙকরত। ও গুরু কৃপায় নগয়া ব্রজে সাল করত। চামর সেবা যদি পাউরি হারৌর খুমিত কাইতো। যুগল চরণ সমীরণে দাসী নীরে চেতো। গুরু কৃপায় নগয়া ব্রজে সাল করতই। চন্দ্রদাসে হপন দেহে ব্রজে জরম অইত। রাধারানীর থাং মতো মোরেও সেবা দিত। ও গুরু কৃপায় নৌগ অয়া ব্রজে শালকরতৈ। গিরিগিথানি, বয়সতে মি খানি ও পড়লুগা নাই। বাক্কা কত সময় কৃষ্ণ প্রেমর য়ারি, কৃষ্ণ সঙ্গর য়ারি, এতা খানি মানি আহান দিলাং। তবে প্রভু কৃষ্ণর সান্নিধ্যে যিতেগা গেলেগা, রাধারানীর চরিত্রহান হিকানি লাগতই। রাধারানী কিসাদে কৃষ্ণ পাসে, আমিও হিকানি লাগতই। মানে, রাধারানীয়ে অভিসার করিয়া ও বনে গিয়া কৃষ্ণ পাসেগা। আটিয়া গিয়া, অভিসার মানে আটিয়া গেসেগা। আমারতাও এই অভিসার সাধন এহান করাই লাগতই। বিসারিয়া কৃষ্ণরে পানা লাগতই। না বিসারলেতে নাইব। গরে বহিয়া যে মি কৃষ্ণ পেইতৌ, য়ারি অহান কোনো সময় নার, বিসারেই। মি বিসারানি লাগতই। কিসাদেতে বিসারেনি? অভিসারতে কিসাদে করতেইতা? যে কুরাং আসেগো, অহান হারপেইলে অভিসার করতে নাই। হ্যাঁ, আসে। কুরাং আসে, নিত্যধামে আসে। নিত্যধামহান কুরাং আসেহান, সৎসঙ্গ কর, গুরু সঙ্গ কর। পেইতেই। হানতে কৃষ্ণ ভজন, কৃষ্ণ সান্নিধ্যে যানা, কৃষ্ণ কথা। তেত নেই গুজুর। তেত নেই গুজুর। সৎসঙ্গ কর, সাধু সঙ্গ কর, কৃষ্ণ সান্নিধ্যে গিয়া পারতেই। তে আমিও এরে লাগাইছি এতা হাব্বি। মাতেছেতা লেরিকে সঙ্গীত কেরা গাই। সঙ্গীত এহান কুংগই করতারাতা? তার ভক্ত ছাড়া আর কাগই নোয়ারতারা। এলা দেনা, নাচানি ডাক বারানিহান। এতাতে গিরিগিথানি শুদ্ধ মনে যদি সঙ্গীত চর্চাহান করে পারলে, অন্তকালে উদ্দেশ্য আতি জিতেই আগো, তোর সাবজেক্ট এন্ন জিতেই আগো। তার পারির সাথে গিয়া নাচতে গিয়া এলা দিতেই আগো। তি তোরে নির্বাচন করিয়া দা পেঠাসেগো হে। জাগা তি কাম এহান করগা, তোর অন্তকালে মি বারো নিতৌ গো। হানতে আমি এবাকা সদ্গুরু সঙ্গ, কৃষ্ণ সঙ্গ একান্তভাবে করলে কৃষ্ণ সান্নিধ্যে যানা অতি কাদা, ইয়াম দূরেহান নাগই। অন্যান্য ভজনে কৃষ্ণ সান্নিধ্যে যানার ভজন অনেক কিছু আছে। জঙ্গলে বইয়া তপস্যা করতারা, অনেক কিছু করতারা, আরাক তাই ঘরে ঘরে আটে আটে কৃষ্ণ বিসারতারা। অতি অল্প সময়ে, অল্প পরিশ্রমে পানার পথহান আছে। কিহান? সৎসঙ্গ কর, সাধুসঙ্গ কর, তেলাম পেইতেই। হানতে আজিকার য়ারি পরি গিরিগিথানি, এহানার লমকরিং, আরতা কিতা মাততু, কিতা হার না পাউরি, অধম এগই। যেতা মাতলু অহানি তোমার কৃপায়, কৃষ্ণ কৃপায় মাতেছু অহানে, মোর ক্ষমতাহানলো মাতেছু অহান নাগই। অতএব, আজি এহানাত বিশ্রাম আহান করি, বারো মাতিয়া গেলুগা য়ারি অহান বাবা আছে নিংসিং থইও। যোগাযোগ করেই class by class me তোমারে জানার পথ দেখাইতৌ। হ্যাঁ। ইয়ামতে দিল না করিও, এবাকা মোরতা, হ্যাঁ, 87 লালনার বিত্তা হইল। 88ত পড়তো আউগো হে। কারণ আষাঢ়, শ্রাবণ, ভাদ্র, খেইপগো বলগা, আশ্বিনে, আশ্বিন মিল নাই। হানতে, আরা কয়দিন থাং, 88 জিতইগারে। হানতে, জানা আহান আছে, হানতে অবশ্যই নাই। অবশ্য হাত, যেহানি হারপাসু উহানি সঞ্চয় ব্যাংকে থনা অর মোরতা। হাদা থইলে মাঙইতই। হয়তো থনার ভামান না পেয়া যদি মরুরি অগ্নিদেবই খেইতই। থইল ফামে, উপযুক্ত ফামে যদি মি না থাউরি, উপযুক্ত ফামহান তুমি মাত্র সঞ্চয় ব্যাংক। সঞ্চয় যেতা করে তা ব্যাংকে থইয়া যাগা, পরবর্তী ওয়ারিশহানে খেইতাই। তে মি যেতা কৃষ্ণ ভাবনায় যেতা সঞ্চয় করেছু তা, মি ব্যাংকে থনা অর, মোর ব্যাংকতে কুঙ্গি, তুমি নাই। হ্যাঁ। তোমারাং মি যদি এহানি যৎকিঞ্চিৎহান দিয়া মোরে পারলেতে ব্যাংকে থইতো। মি একদিন কাদলু, বাবা সেরাই হুনো। ইয়ই দনগই খানি মালকরাংত হুনেছেগো। গরে বইয়া কাদুরিতা, ফামাত। বুড়িগই মাতেরিতা, কিয়া কাদরতা? আরো জবর বলুয়া কাদানিহান। আরো জবর অইল। ও কিতা হয়েছে, কিতা হয়েছে? কিতাও না হয়েছে, চিন্তা না করি। কিয়াতে কাদরতা? মি সারা জীবন এহান গুরুর নির্দেশে, গুরুর আদেশে যেতা সঞ্চয় করেছু, 1000 ভাগের এক যদি মোর ছাত্র আগই থ পারতা, মি শান্তি অইয়া মরলুই। 100র এক নাগই। 1000 ভাগের এক যদি মোর ছাত্র আগই থ পারতা, 70-80 গো মোরতা ছাত্র। ভারত, ত্রিপুরা, আসাম, ত্রিপুরা, বাংলাদেশে, আগো দুগো নাগই। এতা মোর ছাত্র। মণিপুর, জিরিবাম ডিস্ট্রিক্টে মোরতা 80 গো ছাত্র। 70 গো? 70 গো অইতাই, বা 70ই ধরলু, না লেখাছু। এতা কোনো আগই 1000 ভাগের এক যদি নিয়া থ পারতাগা, শান্তি ইয়া মরলুই বাবা সে, মিও শান্তি ইয়া মরতৌগো হে। তবে হাব্বিরে মিও হেইচা করুরি, দাবি না করুরি, মি কিগো তোমারে দাবি করতৌগো, হেইচা করুরি তা। এতা খানি খানি আন থদেই, মি শান্তি ইয়া মরিং, থদেই। অনেক কিছু য়ারি আছে, ঔতাতে তোমার লগে যোগাযোগ করলে লমইতই নাই। মি হাব্বিরে হেইচা করুরি, তোমারে যে দাবি করে না মাতুরি, অনুরোধ করুরি, হেইচা করুরি, যোগাযোগ এহান থদেই মোর লগে, হাব্বিরে মি ভক্তি স্নেহ আজিকার দিনে এহান আর লম করলু মোরতা। হাই অজাই হুত্তুমে বহুত হবা কথা আহানলো লমপরলে, কিহান বুললেতে, আমি হাব্বিও হারপাহি। পৃথিবী এহানাত যে কোনো জিনিস দান করলে লমর, যে কোনো জিনিস আহান মোরাং রূপা আছে দান করলে লমইল, হবা জিনিস আহান আছে দান করলে লমইল, কিন্তু বিদ্যাহান তি যত দান করতেই তোরাং তত বাড়তই। হানতে ঔ বিদ্যা জিনিসহান তি আমারাং, আমার জেনারেশনরাং তি দান করানি মনার। মনাউরি। এরে উদ্দেশ্যহান, অজা গিরকরে মি আরাক খুরুম জাঙানাত পড়িয়া হমা দেউরি, তোর এরে বাক্য এতা বহুত হবা লাগিল। আমার গিরিগিথানি যেতা আছি, আমার জেনারেশন যেতা উঠে আইতারা, তানু বহুত থাকাত জানিতাই অজা। বারো তি আজিকার এরে আমার পডকাস্ট এহানাত আয়া, আমার এরে চেয়ার এহান অলঙ্কৃত করলে, এহারকা বুলিয়া অজা গিরকরে মি হিদিরপা নিয়ামকো থাকাত জানাউরি। মিও এহানর মাঝে তোমারও থাকাত দেউরি। এ আসর এগত মোরে কাকরছে, মোর ভাগ্য আর হবা এহান। হয়তো পূর্বজন্মে কোনো সুকৃতি আহান করেছু পাউরি, ঔহানে আজি মি এপেইত আহে পারে হুতা, নাইলে না অই রইস। কত ভাগ্যের কথা। যেমন কপালহান হবা আছো, আজি আমি তোমার লগে তিলইয়া যে আজি য়ারি পরিচয় দেউরি এহান। সৌভাগ্য প্রভুয়ে কৃপা করে এতা মোরে। এহান কৃষ্ণ কৃপা ছাড়া নার। কৃপা করে এতা মোরে ভালো। মিও যে আজিকার এরে মঞ্চগত আয়া য়ারি পরিচয় তোমার লগে দেউরি এহান। কত আনন্দ। হিনা নার না পাউরি। গিরিগিথানি, মি আশা করুরি আজিকার পডকাস্ট এহান বহুত হবা পেইলাই। আমার অজা গিরকে এমাটিক মূল্যবান কথা আনি মাতল। আমার সমাজর কা বুলিয়া, আমার এলার বিষয়ে, রাগ রাগিনীর বিষয়ে, বারো আমার উঠে আইতারা শৌ, শিক্ষিত শৌ, যেগই এলা হিকানি মনেইতারা, তানুর কা বুলিয়া অজা গিরকে বহুত হবা অফার আহান দিয়া গেলগা। হানতে আমি অহানাত কাম করতাঙাই, আমার লগে কন্ট্যাক্ট করিও, আমার কমেন্ট বক্সে কমেন্ট করিয়া জানুইও, যেগো নাকি ইন্টারেস্টেড আসো, এলা হিকানির কা বুলিয়া অজা গিরকরাংত। অজা গিরকর সৌজন্যে আমি অনলাইন ক্লাসেস করানির পরিকল্পনা আহান করেছি। অহান বাস্তবায়িত করানির কা বুলিয়া আমি কঠোর পরিশ্রম করলেও আমি রাজি, কিন্তু আমার সমাজর কা বুলিয়া হবা ইশালপা নিকুলানি অজাগিরকে মাতিয়া গেলগা, এহানরে আমি অক্ষরে অক্ষরে পালন করিয়া যাতে বাস্তবায়িত করে পারানি এহান হেইচা থাইল। বারো আমার ইয়াং জেনারেশন এরে কথা এহানি হাব্বিরাং ফৌ করে দিবাং, যাতে এরে পডকাস্ট এহান চেয়া আমার সমাজে যাতে হবা ইশালপা নুকুলানি, এহান আমার প্রচেষ্টাহান। কোনো যদি কমেন্ট করানি মনিয়ার, কমেন্ট বক্সে কমেন্ট করে দিবাং। এরে পডকাস্টহান আরাকউ মি রিকোয়েস্ট করুরি যাতে আমার চ্যানেল এগো আরতাও হবাকো ডাঙর অইলে আমি আরতাও হবা হবা কাম করে পারতাঙাই। অহানলো চ্যানেল এগো সাবস্ক্রাইব করে দিয়া আরতাও নিয়ামকো শেয়ার করে দিবাং। গিরিগিথানি হমা থাইল বারো আমার এরে প্রচেষ্টাহানাত হাব্বির হেল্প বারো সহায় করতাই বুলিয়া এরে পরিকল্পনাহান্ন আজিকার পডকাস্ট এহান আমি এহানাত লম করলাং। Thank you so much.